بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 57 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފައި އެބަވޭ. ވަގުތު ތަންދީ މިންވަރަކުން އެ ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަވެސް އަޅުގަނޑާއެކު މި ބައްދަލުކޮށްދެއްވަނީ ފަޟީލަތު ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، އަޅުގަނޑުމެންނަށް މިރޭ މި ފުރަތަމަ ލިބިފަ މި ސުވާލަކީ، ބަރްޒަޚަކީ މި ކޮން ތަނެއްތޯއޭ؟ އަދި އެތަނާ ބެހޭ މަޢުލޫމާތު ކޮޅެއް ތަފްޞީލުކޮށް ބުނެލަދެއްވަފާނަންތޯއޭ؟ އަދި މީގެ އެތައް ސަތޭކަ އަހަރު ކުރިން މަރުވެފަ ތިބޭ މީހުން ކަށްވަޅުގަ ވަރަށް ދުވަހު އޮންނަން ޖެހޭނެތޯ؟ މިފަހުން މަރުވާ މީހުންނަށް ވުރެން ގިނަ ދުވަހު އެމީހުން ކަށްވަޅުގަ ތިބެން ޖެހޭނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ތި ސުވާލަށް ޖަވާބު ދިނުމުގެ ކުރީގަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރީ ރޭގަ އެޕިސޯޑުގަ ބޭފުޅަކު ކުރެއްވި ސުވާލެއްގެ ޖަވާބުގަ ކުޑަ އޮޅުމެއް ވާތީވެ އެކަން އިޞްލާޙު ކޮށްލާން އެންމެ ފުރަތަމަ. އާދެ، ބޭފުޅަކު ސުވާލު ކުރައްވާފަ މިވަނީ، އަނބިމީހާޔާ އޭނަގެ ޙައިޟުގެ ދުވަސްވަރު އެއްދާންކޮށްފި މީހާގެ ކައްފާރާއަކީ ކޮބައިތޯ؟ އާދެ، އޭގެ ޖަވާބުގަ އަޅުގަނޑަށް ބުނެވިފަވާނެ ރުބުޢު ދީނާރުން ޞަދަޤާތް ކުރުމޭ. ރުބުޢު ދީނާރަކީ ދީނާރެއްގެ ހަތަރުބައިކުޅަ އެއްބައި. އާދެ، އެއީ އޮޅުމެއް، އެއީ ކުށެއް. އެއީ އޭގެ ރަނގަޅު ގޮތަކީ ދީނާރެއް ނުވަތަ ދީނާރެއްގެ ދެބައިކުޅަ އެއްބައި. ދީނާރަކުން ނުވަތަ ދީނާރެއްގެ ދެބައިކުޅަ އެއްބައި ޞަދަޤާތް ކުރުން. ދެން ޢިލްމުވެރިން މީގެ ތަފްޞީލުގަ ވިދާޅުވެފަވަނީ، އެ ޙައިޟުގެ ލޭ ފެށޭ މުއްދަތުގަ އެއްދާންކޮށްފި ކަމުގަ ވާނަމަ، ދީނާރަކުން ޞަދަޤާތް ކުރާށޭ. އަދި އެ ޙައިޟުގެ ލޭ ކެނޑެމުންދާ ދުވަސްކޮޅު، މާނައަކީ ޠާހިރުވާން ކައިރިވެފައިވާ ދުވަސްކޮޅު އެއްދާންކޮށްފި ކަމުގަ ވާނަމަ، ދީނާރެއްގެ ދެބައިކުޅަ އެއްބައި ޞަދަޤާތް ކުރާށޭ. އެއީ ދެން އާއްމު ގޮތެއްގަ އެ ލޭ ފުރަތަމަ ފެށޭ ދުވަސްކޮޅުގެ އަންނަ ލޭގަ ނަޖިސްކަން ވެސް ގަދަވާނެ. އަދި ހަމަ އެފަދައިން އޭގެ އެކަން ކުރީމަ ތަކުލީފު ވެސް ބޮޑުވާނެ. ތަކުލީފެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ އެ ދުވަސްވަރުގަ އެކަން ކުރުން އެއީ. އަދި އެއީ ވަރަށް ހަޑި ކަމެއް ކަމުގަ ބަޔާން ކުރައްވާފަވަނީ ކީރިތި ޤުރުއާނުގަ. ﷲ ވަޙީ ކުރައްވާފަވަނީ، ويسألونك عن المحيض قل هو أذى. އަދި ކަލޭގެފާނާ އެބައިމީހުން ސުވާލު ކުރައްވާނެތޭ، ޙައިޟުގެ ދުވަސްވަރު އެއްދާން ކުރުމާ ބެހޭ ގޮތުން. ކަލޭގެފާނު ވިދާޅުވާށޭ، قل هو أذى، އެއީ ތަކުލީފެކޭ އެއީ. ނުވަތަ އެއީ ވަރަށް ހަޑި ކަމެކޭ އެއީ. فاعتزلوا النساء في المحيض، އެ އަންހެނުންގެ އެ ޙައިޟުގެ ދުވަސްވަރު އެކަނބަލުންނާ އެއްދާން ކުރުމުން ތިޔަބައިމީހުން ދުރުވާށޭ. ولا تقربوهن حتى يطهرن، އަދި އެކަނބަލުން ޠާހިރު ވެއްޖައުމަށްދާންދެން އެކަނބަލުންނާ އެއްދާން ތިޔަބައިމީހުން ނުކުރާށޭ. މިގޮތަށް ﷲ އޮތީ ތަކުލީފެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ އަދި ވަރަށް ހަޑި ކަމެއްގެ ގޮތުގަ އެ ލޭ ފުރަތަމަ ފެށިގެން އަންނަ ދުވަސްކޮޅުގަ އެ ވަރަށް ހަޑިވާނެ އެ ލޭ، އަދި ނަޖިސްކަން ވެސް ގަދަވާނެ، އަދި އެ އަނބިމީހާޔަށް ލިބޭ ތަކުލީފު ވެސް ތަންކޮޅެއް ބޮޑުވެގެން ދާނެ އެ ދުވަސްވަރު އެކަން ކުރީމަ. އެހެންކަމުން އޭނި ތަންކޮޅެއް ބޮޑުވެފަ އޭނި ދީނާރެއް، އެ ދުވަސްވަރު އެއްދާން ކޮށްފިޔާ ދީނާރެއް ޞަދަޤާތް ކުރާށޭ. ދެން ލޭ ކެނޑެމުންދާ ދުވަސްވަރުގަ އެކަން ކޮށްފިޔާ ދީނާރެއްގެ ދެބައިކުޅަ އެއްބައި ޞަދަޤާތް ކުރާށޭ. ދެން ދީނާރަކީ ކިހާވަރެއްތޯ؟ ދީނާރަކީ 4.25 ގުރާމް އެއީ ރަން. 4.25 ގުރާމު ރަން އެއީ ދީނާރެއްގެ މިންވަރަކީ. ދެން 4.25 ގުރާމް ރަން އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ދިވެހި މާކެޓުގަ މިއަދު ރަން ގުރާމެއްގެ އަގަކަށް މިއުޅެނީ 1652 ރުފިޔާ 10 ލާރި. 1652 ރުފިޔާ 10 ލާރި. އެހެންވީމާ، ދީނާރެއްގެ އަގަކަށް ވާނީ 7021 ރުފިޔާ. 7021 ރުފިޔާ ވާނީ ދީނާރެއްގެ އަގަކަށް. އެހެންމާ، 7021 ރުފިޔާ ޞަދަޤާތް ކުރަން ޖެހޭނެ. ނުވަތަ އޭގެ ދެބައިކުޅަ އެއްބައި ޞަދަޤާތް ކުރަން ޖެހޭނެ. އެއީ ޙައިޟުގެ ޙާލަތުގަ އެއްދާން ކޮށްފި މީހާ އޭނާ ޞަދަޤާތް ކުރަން ޖެހޭ ވަރަށް 7021 ރުފިޔާ ނުވަތަ އޭގެ ދެބައިކުޅަ އެއްބައި. އާދެ، ދެން ދެންމެ ތި ކުރި ސުވާލު އެއީ ބަރުޒަޚަކީ ކޮބައިތޯ؟ އަދި ކުރީގަ މަރުވެފަ ތިބޭ މީހުންނާ، ފަހުގެ މީހުންނާ، އެމީހުން އެ ކަށްވަޅު ތެރޭގަ ހޭދަކުރަން ޖެހޭ މުއްދަތާ ބެހޭ ގޮތުން. އަދި ބަރުޒަޚް ޢަރަބި ބަހުގަ މި ކިޔަނީ ފަރުދާޔަށް. ފަރުދާޔަށް. ދެން ބަރުޒަޚޭ މި ކީފަ މިއޮތީ ކަށްވަޅަށް. އެއީ ބަރުޒަޚުގެ ޢާލަމް، އެއީ އާޚިރަތާ ދުނިޔެއާ ދޭތެރޭގަ އެ ލެވޭ ފަރުދާއެއް، ލެވިފައިވާ ފަރުދާއެއް، އެ ފަރުދާގެ ނިވަލުގަ އޭނާ އެއޮތީ. އެހެންވެގެން އެ ބަރުޒަޚޭ މި ކިޔަނީ. އާޚިރަތާ އޭނާޔާ ދެމެދުގަވާ ފަރުދާއެއް އެއީ. އެ ކަށްވަޅު އެއީ އާޚިރަތާ އޭނާޔާ ދެމެދުގަވާ ފަރުދާއެއް. އެހެންކަމުން ބަރުޒަޚޭ އެތަނަށް މި ކިޔުނީ ކަށްވަޅަށް. އާދެ، ދެން ކުރީގެ މަރުވި މީހުންނާ ފަހުގެ މީހުންނާ އެއީ ކަށްވަޅު ތެރޭގަ ހާލަތްތައް ތަފާތު. ކަށްވަޅު ތެރޭގަ ހާލަތްތައް ތަފާތު. އެއީ ހެޔޮލަފާ މީހުންނާ ނުބައި ނުލަފާކޮށް މި އުޅޭ މީހުން، އެމީހުންގެ މަރު ގެންދެވޭ ގޮތާ، އެމީހުން ކަށްވަޅު ތެރޭގަ އެމީހުންނަށް ﷲ ލައްވާފައިވާ ހާލަތްތަކާ މި ހާލަތްތައް ތަފާތު. ހެޔޮލަފާ ޞާލިޙު އަޅުން އެމީހުން ކަށްވަޅުގަ އެމީހުންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ މާ ގިނަ ދުވަސްތަކެއް ވާހެންނެއް. އެއީ އަދި އެންމެ ކުރީގަ އާދަމުގެފާނުގެ ޒަމާނުއްސުރެ ފެށިގެން އެ މަރުވާ މީހުންނަށް ވެސް އެމީހުންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ މާ ގިނަ ދުވަސްތަކެއް ވާހެންނެއް. އަޅުގަނޑުމެންނަށް ވެސް ކުޑަކުޑަ އޭގެ މިސާލެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްލެވިދާނެ. މިސާލަކަށް، ރޭގަނޑު ނިދާ މީހާ އޭނާ ހެނދުނު ހޭލާއިރު އޭނާއަކަށް މާބޮޑު އިހުސާސްތަކެއް ނުވާނެ ރޭގަނޑު ވަރަށް ގިނަ ވަގުތު އޭނާ ނިދާފަ އޮތް ކަމަކަށް. ހަމަ ކުޑަ ހިނދުކޮޅެއް ކަމަށް އޭނާއަށް އިހުސާސް ކުރެވޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް މަރުގަންނަވާފަ ދެން ދިރުއްވާ މީހުންނާ ވެސް އެބަ ސުވާލު ކުރައްވާ. ސުވާލު ކުރެއްވީމާ އޭނާއަށް އެ ވިސްނެނީ ދުވަހެއް ނުވަތަ ބައި ދުވަހޭ އޭނާ އެތާ އޮތީ. ޢުޒައިރުގެފާނު، އެކަލޭގެފާނަށް ﷲ މަރު ގެންދެވީ. فأماته الله مائة عام ثم بعثه. އެއީ ޢުޒައިރު ޢަލައިހިއްސަލާމް ރަށެއް ކައިރިން ވަޑައިގެން، ވީރާނެ ރަށެއް ކައިރިން ވަޑައިގަންނަވަމުން، އެކަލޭގެފާނަށް މި ވިދާޅުވެވުނީ، أنى يحيي هذه الله بعد موتها. މި ރަށް މި ވީރާނަވެ އޮތުމަށްފަހުގަ ދެން އަލުން މި ރަށް އާބާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާނީ ފަހެ ކިހިނަކުންހޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ކުޅަދުންވަންތަކަން ހާމަކޮށްދެއްވުމަށްޓަކާ ﷲ ޢުޒައިރުގެފާނުގެ ފުރާނަ ހިއްޕަވަނީ. فأماته الله مائة عام. 100 އަހަރު. މަރުގަންނަވާފަ އެތާނގަ 100 އަހަރު ވާން ވާނެ ދެން ފަނާވެ ވެސް ދާނެ. އެއްނު؟ ފަނާވެގެން ގޮސް ތަ އޮންނާނީ. فأماته الله مائة عام ثم بعثه. ދެން ﷲ ދިރުއްވީ. ދިރުއްވާފަ ﷲ ސުވާލު ކުރަނީ، كم لبثت؟ ކިތައް ދުވަހު މިތާނގަ އޮވެއްޖައިންހޭ މަރުވެފަ؟ ޢުޒައިރުގެފާނު ވިދާޅުވީ، لبثت يوما أو بعض يوم. ތިމަންނަ މިތާނގަ މަރުވެފަ މިއޮތީ އެއްދުވަސް ނުވަތަ ބައި ދުވަހުއޭ. ﷲ އެކަން، بل لبثت مائة عام. އަދި ކިޔެންހޭ ކަލޭގެފާނު ތިތާނގަ މަރުވެފަ އޮވެއްޖާމުއޭ 100 އަހަރު ވަންދެން. ދެން ﷲ ކުޅަދުންވަންތަކަން ދެއްކެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، فانظر إلى طعامك وشرابك لم يتسنه. ކަލޭގެފާނު ތި ދަތުރުގަ ތި ގެނާ ކާއެއްޗިއްސަށް، އެ ބޯއެއްޗިއްސަށް، އެ ކާއެތިކޮޅަށް ދަތުރުކޮށްތު، އެ އެތިކޮޅަށް ބަލާލަބަލާރެ ނިކަން. لم يتسنه، އޭގެ ރަހަޔަކަށް އެއަކަށް ނެތެއް ނޫން އެއްވެސް ކަހަލަ ތަޣައްޔަރު ކަމެއް އައިސް ތާޒާކޮށް ހުރީ. ދެން ބަލާށޭ ތި ސަވާރުވެ ވަޑައިގެން އެ އިންނެވި ހިމާރު، فانظر إلى حمارك. ހިމާރު އޮތީ އެއްކޮށް ފަނާވެގެން ގޮއްސަ. އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވާނަމަ، އެ ކާއެތިކޮޅުތައް ފުރަތަމަ ފަނާވެގެން ދާނެ ނޫނީ ހިމާރުތައް. ކާއެތިކޮޅުތައް. އެކަމަކު ކާއެތިކޮޅު އެހެރީ ގެނަ ގޮތަށް ތާޒާކޮށް ހިމާރު މިއޮތީ ފަނާވެގެން ގޮއްސަ. މިތާނގަ ބުނަލަން މި ގަސްތުކުރާ ނުކުތާއަކީ، އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޙްސާސް ކޮށްދެއްވުން އޭގަ މި އޮންނަނީ. އިޙްސާސް ކޮށްދެއްވުން، އެ ދިގު މުއްދަތެއް ﷲ އިޙްސާސް ކޮށްދެއްވައިފިއްޔާ، ވަރަށް ދިގުލާ ހިނގާދާނެ. އެ ނުބައި ނުލަފާކޮށް އުޅޭ މީހުންނަށް ދުނިޔެމަތީގަ އެމީހުންނަށް ކަށްވަޅު ތެރޭވެސް ވަރަށް ދިގުވެގެން ދާނެ އެމީހުންނަށް. އެ ކަށްވަޅު ތެރޭގަސް އެމީހުން އުޅޭނީ ވޭނާ ތަކުލީފުގަ. އެމީހުންނަށް ވަރަށް ދިގުވާނެ. ހެޔޮލަފާ މީހާޔަށް އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެ ނަކީރާ މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން ސުވާލު ކުރެއްވުމަށްފަހުގަ، އޭނާ ރަނގަޅު ޖަވާބު ދޭނެ. ރަނގަޅު ޖަވާބު ދިނީމާ އެ ދެ ބޭކަލުން ވިދާޅުވާނެ ތިމަންނަމެންނަށް އެނގޭ ކަލޭ ދޭނީ ތި ޖަވާބުކަން ވެސް. އެ ވަގުތު އޭނާއަށްޓަކާ އޭނާގެ މަޤާމު ސުވަރުގެން އޭނާ ދައްކާލެވޭނެ. އަދި ނަރަކައިން މަޤާމެއް އޭނާ ދައްކާލެވޭނެ. އަދި ﷲ އަންގަވާނެ އޭނާޔަށް ތިބާ ނުބައިކޮށް އުޅުނަމަ ތިބާ ދާން އޮތް މަޤާމަކީ އެއީ. އެކަމަކު ތިބާ ހެޔޮލަފާކޮށް އުޅުނީމާ އެހެރީ ތިބާ ދާން އޮތް ތަނެއް. ސުވަރުގޭގަ އޭނާގެ މަޤާމު ދައްކާލެވޭނެ. އެ ވަގުތު އޭނާ ވާ އުފަލުން އޭނާ ﷲ އަށް ދަންނަވާނެ ތިމަންނަ އަވަހަށް އެ މަޤާމަށް ދިޔުމަށްޓަކާ އަވަހަށް ޤިޔާމަތް ޤާއިމް ކޮށްދެއްވާށޭ. ދެން ދެ މަލާއިކަތް ބޭކަލުން، އެ ދެ މަލާއިކަތް ބޭކަލުން އޭނާ ކަށްވަޅު ތެރެ ތަނަވަސްކޮށްލަ ދެއްވަވާނެ ލޮލުކޮޅަށް ނުފެންނަހާ ހިސާބަށް. މި ކަށްވަޅު ތެރޭގަ ހިނގާ ކަންތައްތައް މި ހަގީގަތް. މި ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަވާ ހަގީގަތް، ﷲގެ އަމުރުފުޅަށް އެކަލޭގެފާނު އޮތީ ބަޔާންކޮށްދެއްވާފަ. މި އަޅުގަނޑުމެންގެ ލޯތަކަށް ފެންނަ ކަންތައްތަކެއް ނޫން، ޣައިބުގަވާ ކަންތައްތައް. މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެންނާނެ ދުނިޔެ ދޫކޮށްފަ ދިޔާމަ. ދެ މަލާއިކަތް ބޭކަލުން އޭނާ ކަށްވަޅު ތެރެ ތަނަވަސްކޮށްލަ ދެއްވަވާނެ. އަދި އޭނާޔަށް އަންގަވާނެ ތިބާ ދެން އަރާމު ނިންޖަކުން ނިދާލާށޭ. ދެން އަޅުގަނޑު ހަމަ ދުނިޔޭގަ އެއްކަލަ ނިދާލާފަ ހޭލާއިރުގަ ނުހީވާނެ މާ ގިނަ ވަގުތުތަކެއް ދިޔަހެންނެއްވެސް. އެހެންނޫންތޯ؟ މިހާރު ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ވޭތުވެ ދިޔަހެން ހީވާނެ. މުޅި ރޭގަނޑު އެއްކޮށް ނިދާފަ ހޭލާއިރު ވެސް ހީވާނެ ވަރަށް ކުޑަ ވަގުތުކޮޅެކޭ ދިޔައީ. ހަމަ އެގޮތަށް އޭނަ އަރާމު ނިންޖަކުން އޭނަ ހޭލެވޭނީ ޤިޔާމަތް ދުވަހުގަ. ތާޅަފިއްޔަށް. ތާޅަފިއްޔަށް އޭނަ ހޭލެވޭނީ. ދެން ނުބައި ނުލަފާކޮށް އުޅޭ މީހުން، އެމީހުންނަށް އެކި މީހުންނަށް އެކި މުއްދަތު އެމީހުންނަށް އިޙްސާސް ކޮށްދެއްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ބައެއް މީހުންނަށް ވަރަށް ދިގުވެގެން ގާދާނެ ކަށްވަޅު ތެރެ. އެމީހުން އުޅެނީ ޢަޒާބުގަ. ބައެއް މީހުން ހަމަ ޤިޔާމަތާ ޖެހެންދެން ހަމަ ދޮގު ހަދާ އުޅުނު މީހުން ދުނިޔެމަތީގަ އެމީހުން އަނގަ ދެފަޅިއަށް އިރަ އިރާ ކަންފަތާ ހަމަޔަށް މިޔަކަނީގަ އަޅުވާފަ ކޮށިވަޅިއަކުން ހަމަ އިރާލާނެ، އަނެއްކާ އަނެއް ފަޅިގަ އަޅުވާފަ އަނެއްކާ އިރާލާނެ، އަނެއްކާ އެ ފަޅި ބެދޭނެ. އެގޮތަށް ޤިޔާމަތާ ޖެހެންދެން ހަމަ އެ ތަކުލީފުގަ ރޮއެ ހޭރި ހޭރި އެ މަސައްކަތް ކުރަމުން ދާނެ އޭނާ. ބައެއް މީހުން ލޭގެ ކޯރުގެ ތެރޭގަ ފަތަމުން ދާނެ ރިބާ ކައި އުޅުނު މީހުން. އަދި ބައެއް މީހުންގެ ބޯ ބޮޑެތި ހިލަ ހިލައިން ފިސް ކުރެވެމުން ދާނެ. އެއީ ޢިލްމު ފޮރުވި މީހުން. ޢިލްމު ކިޔަވާ މީހުންނަށް އެއްޗެއް ބަޔާންކޮށް ނުދީ އެ ފޮރުވި މީހުން، އެ މީހުންގެ ބޯ ފިސް ކުރެވި ކުރެވި އޮންނާނެ ޤިޔާމަތާ ޖެހެންދެން. އެ މީހުންނަށް ދިގުވެގެން ދާނެ ކަށްވަޅު ތެރެ. ކަށްވަޅު ތެރެ ދިގުވެގެން ދާނެ. ހަމަ އެފަދައިން ޤިޔާމަތް ދުވަހުގެ މަޙްޝަރުގެ މައިދާން، އެ ދުވަހުގެ މުއްދަތު އޮތީ ﷲ ބަޔާންކޮށްދެއްވާފަ ކީރިތި ޤުރުއާނުގަ، "تعرج الملائكة والروح إليه في يوم كان مقداره 50 ألف سنة." 50,000 އަހަރު. 50,000 އަހަރު. އަދި ހިސާބު ބެއްލެވުމުގެ ކުރިން. އަދި ދުނިޔެއަށްވެސް ނޭނގެ 50,000 އަހަރު ވީ ކަމެއް. 50,000 އަހަރު އެތާނގަ މަޙްޝަރުގެ މައިދާނުގަ އިރު އިންނާނީ މޭލަކަށް ތިރިވެފަ، މީހުން ދާ ހިއްލަމުން ދާނެ، މީހުންގެ ފާފައިގެ ނިސްބަތުން ދާ ހިއްލަމުން ގޮސް ބައެއް މީހުން ތަނބިކަށްޓާ ހަމަޔަށް، ބައެއް މީހުން ކަކުލާ ހަމަޔަށް، އަނެއްބައި މީހުން އުނުގަނޑާ ހަމަޔަށް، އަނެއްބައި މީހުން ނޭފަތު ކުރިޔާ ހަމަޔަށް ދާ ހިއްލައިގެން ގޮސް އެތާނގަ އަރާނެ. އަދި އެތާނގަ ތަފާތު ޢަޒާބުތައް ލިބެމުން ދާނެ. މީސްމީހުންނަށް ޒަކާތް ނުދީ އުޅުނު މީހުން އެމީހުންގެ އެ މުދާތައް މައުދަނަށް ހެދި، އެ މައުދަންތައް ނަރަކައިގެ އަލިފާނުން ދޮންކުރެވި، އެމީހުންގެ ބުރަކަށިތަކުގަޔާ ދެ އަރިކަށީގަޔާ ނިއްކުރިތަކުގަ އެ ތަތްކުރެވިފަ ހުންނާނެ ނަރަކައިގެ އަލިފާނުން ދޮންކުރެވި، އެތާނގަ ޢަޒާބު ލިބެމުން ދާނެ. އަނެއްބަޔަކު ބިމަށް ގަނބަ ގަނބައި ތިބޭނެ އެތާނގަ. އެތާނގަ ލިބެމުންދާ ޢަޒާބު މި 50,000 އަހަރު. އެކަމަކު އެ 50,000 އަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތާނގަ ވެސް ހެޔޮލަފާ މީހުންނަށް ތަޞައްވަރު ކޮށްލަ ދެއްވަވާނެ ފަރުޟު ނަމާދެއް ކުރާހާ ވަގުތު. ހަމަ 50,000 އަހަރޭ. ﷲ ކުޅަދުންވަންތަ ކޮންމެ ކަމަކަށް. އެމީހުންނަށް އިޙްސާސް ކޮށްލަ ދެއްވާނެ ދިގު މުއްދަތު އެ ކުރުކުރު ވަގުތުކޮޅެއްގެ ގޮތުގަ އެމީހުންނަށް އިޙްސާސް ކޮށްލަ ދެއްވަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަމަ އެފަދައިން އެ ދުވަހުގައި މަޙްޝަރުގެ މައިދާނުގަ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ މީހުން، އެމީހުންނަށް ވެސް ހަމަ ކުޑަކުޑަ ހިނދުކޮޅެއް ހާ ވަގުތު އެމީހުންނަށް އިޙްސާސް ކޮށްލަ ދެއްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ކުޅަދުންވަންތަ އެކަމަށް. ހަމަ ބަރުޒަޚުގެ ޢާލަމުގަ ވެސް ހަމަ އެ ޙާލަތު އޮތީ. ބައެއް މީހުންނަށް ވަރަށް ދިގުވެގެން ދާނެ، އަނެއްބަޔަކަށް ވަރަށް ކުރުހެން ހީވާނެ. ހަމަ އެމީހުންނަށް ނިދާފަ ހޭލެވޭއިރު ޤިޔާމަތް. އެގޮތަށް އިނީ ކަށްވަޅު ތެރެވެސް. އެހެންމާ އެ ދުނިޔޭގެ ހެޔޮލަފާކޮށް އުޅުނު މީހުންނަށް އެ މީހުން ކަށްވަޅު ތެރޭގަ މާ ގިނަ ދުވަސްތަކެއް ހޭދަކުރާކަށް ނުޖެހޭނެ. އެމީހުންނަށް ހަމަ ނިދާ ހޭލެވޭހެން ހީވާނެ އެމީހުންނަށް. ދެން ނުބައިކޮށް އުޅުނު މީހުންނަށް އެމީހުން ޢަޒާބުގަ ކަށްވަޅު ތެރޭގަ ރޮއެ ހޭރި ހަޅޭލަވަލަވާ ތިބޭނެ. މިއުޅޭ އިންސާނުންނާ ޖިންނިންނާ ނޫން ހުރިހާ މަޚުލޫޤުންނަށް އިވޭނެ. އެތަނަށް ވަންނަ ކޮންމެ މަޚުލޫޤަކަށް. މި ގަބުރުސްތާނު ތެރެއަށް ވަންނަ މަޚުލޫޤުންނަށް އިވޭނެ. ކުކުޅު ހާ އެއްޗިހި، ބަކަރި އެއްޗިހި، ގަބުރުސްތާނު ތެރެއަށް ވަންނަ އެއްޗިއްސަށް އިވޭނެ އަޑު، ކަށްވަޅު ތެރޭގަ ހިނގާ ކަންތައްތަކުގެ އަޑުފައްގަނޑު އެއްޗިހި ފެންނާނެ އަޅުގަނޑުންނަށް. އެ ވައްދާލި ބަލަ ގަބުރުސްތާނު ތެރެއަށް އެއްޗިއްސަށް ވާގޮތް ބަލާ. ކުއްލި ކުއްލި ސިހި ސިހިގެން ގޮސް ފުމެ ފުމެ ގަންނަތަން ފެންނާނެ އެއްޗިހި. އެ ކަށްވަޅު ތެރޭގެ އަޑުފައްގަނޑު އެއްޗިއްސަށް އިވޭނެ. އެ އެއްޗިއްސަށް ﷲ އިއްވާ ދެއްވާ. އިންސާނުންނާ ޖިންނިންނާ ނީއްވަނީ. އިމްތިޙާނަކަށްޓަކާ އެ އަޑު އިވޭނަމަ މިތާ ނުބައިކޮށް އުޅެނީ ކާކު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވަންހަނާ ކުރައްވާފަ އެހެރެ ވަރުގަދަ ކަންތައްތައް، އެ ޢާލަމުގަ އަދި ހިނގާ ކަންތައްތައް މި ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އުޅެމުން މިދަނީ ވިސްނުމެއް ޚިޔާލެއް ފިކުރެއް ނެތި. އަދި މިއޮތީ ދެ ޢާލަމް އަދި އެބައޮތޭ. ބަރުޒަޚުގެ ޢާލަމާ އުޚްރަވީ ޢާލަމް އަދި މިއޮތީ. އެތަންތާނގަ ހިނގާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގޭ ނަމަ، މިހެން ނޫޅޭނެ ނުބައި ކުރަން މީހުންނެއް. އެހެންވެގެންތާ ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނަށް މިހިރަ، އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ، އިއްވަވައި ދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަށްވަޅުގެ ކަންތައްތައް ވެސް. އެހެންވެގެން ކަލޭގެފާނު އަޞްޙާބުބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނަށް މި ފެނިވަޑައިގަންނަވާ މަންޒަރުތަކާ މި އިވިވަޑައިގަންނަވާ އަޑުތައް ތިޔަބައިމީހުންނަށް އިވޭނަމަ، ތިޔަބައިމީހުންނަށް އެ މަންޒަރުތައް ފެންނަ ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ހުނީހީ މަދުންނޭ، ރުއިހޭ ގިނައިން. ރުއިހޭ ގިނައިން ތިޔަބައިމީހުން. އެ މަންޒަރުތައް ތިޔަބައިމީހުން. އެ ﷲ އެ ކަންތައްތައް ނުދެއްކެވި، އެ އިމްތިޙާނަކަށްޓަކާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެއަށް މީސްތަކުން ފޮނުއްވާފަ މިވަނީ، ހެޔޮ ޢަމަލު ކުރަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށް، ނުބައި ޢަމަލު ކުރަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށް. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެ މަރާ ދިރުއްވުން ހެއްދެވީ ކީއްކުރަން؟ އެ ليبلوكم أيكم أحسن عملا، އެ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކައި، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކާ. އެމަ އެ އިމްތިޙާނުގެ މަޤްޞަދު ގެއްލިގެން ދާނެ އެ ކަންތައްތައް ﷲ ދުނިޔެއަށް ދިރިތިބި މީހުންނަށް އިއްވައި ދެއްވައިފި ކަމުގަ ވާނަމަ. އެހެންކަމުން ﷲ އެ މަންޒަރުތަކެއް ނުދައްކަވާނެ. ކަށްވަޅުގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ހަމަ ކޮންމެ މީހަކުވެސް އެ ކަންތައްތަކާ ކުރިމަތިލީމާ އޭނާ އެނގޭނީ. އެ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކިތަންމެ ބޮޑަކަށް ދިރާސާ ކުރިޔަސް. ﷲ ވަންހަނާ ކުރައްވާ، ޣައިބު ކުރައްވާފަ ހުރި އެއްވެސް ކަމެއް ނޭނގޭނެ އަޅުގަނޑުމެންނަކަށް. އެ ދުނިޔޭގެ ކިހާ ކަމެއް ﷲ ޣައިބު ކުރައްވާފަ ހުރި އަޅުގަނޑުމެން ކިތަންމެ ދިރާސާއެއް ކުރިޔަކަސް އެ ނުފެންނާނެ ﷲ ދައްކަވަން އިރާދަ ކުރައްވާފިއްޔާ މެނުވީ. ކިހާ މަޚްލޫޤުންނެއް އެބަ އުޅޭ އަޅުގަނޑު ނުފެންނަ. އަޅުގަނޑުމެން އިންސާނުންނަށްވުރެ ގިނަ ޖިންނި. އިންސާނުންނަށްވުރެ ގިނަ ޖިންނި. قد استكثرتم من الإنس، ﷲ ވަޙީ ކުރައްވާނެ. ތިޔަބައިމީހުން އިންސާނުންނަށްވުރެ މާ ގިނަ އެ ޖިންނިންނާ މުޚާޠަބު ކުރައްވާ. ޖިންނިން މާ ގިނަ އިންސާނުންނަށްވުރެ އެބަ އުޅޭ މީހުންގެ ޢާލަމް ވެސް އެބަ މި ދުނިޔޭގަ. އެބަ ފެނޭތޭ މީހުން އަޅުގަނޑުމެންނަށް. އަދި ޖިންނިންނާ އިންސާނުން އެއްކޮށްލީމަ އެ އަރާ އަދަދަށްވުރެ އަދި އެތަން ހާސް ގުނައެއް ގިނަ މަލާއިކަތް ބޭކަލުން. އެ ބޭކަލުން ވެސް އެބަ އުޅުއްވާ. ފެނޭތަ އެބަ؟ ނުފެނޭ. ﷲ ޣައިބު ކުރައްވާފަ ކަންތައްތައް، އެކަލާނގެ ޣައިބު ކުރައްވާފަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް އެކަލާނގެ ދައްކަވާފިއްޔާ މެނުވީ އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އެމާ އެ ކަށްވަޅުގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުވެ ފެންނާނެ. އެތަނަށް ދިޔުމަށް ފަހުގަ މެނުވީ. އެމަ ކަށްވަޅު ތެރޭ ކަންތައްތައް ހުރި ގޮތަށް އެއްބަޔަކަށް ކުރު ވާނެ މުއްދަތު އަނެއްބަޔަކަށް ހަމަ ވަރަށް ދިގުވެގެން ދާނެ. އާދެ. ދެން މި ސުވާލަކީ، ވުޟޫ ކުރުމުގަ އަނގަޔާ ނޭފަތަށް ކަނާތުން ފެންލާފަ، ކަނާތުން އެ ފެން ފޮޅާލެވިދާނެތޯ؟ އާދެ، ފޮޅާލަން އަންގަވާފަ މިއޮތީ ވާތުން. އެމަ އެއީ ސުންނަތް ގޮތަކީ. ދެން މިހާރު ތިތާނގަ ތި ފޮޅާލެވިދާނެހޭ ކަނާތުން. މިހާރު ކަނާތުން ފޮޅާލުމެއް ޢިލްމުވެރިން ޙަރާމް ކަމަކަށް ވިދާޅެއް ނުވޭ. އެކަމަކު ސުންނަތާ ޚިލާފޭ ބުނެވިދާނެ. ސުންނަތާ ޚިލާފޭ ބުނެވިދާނެ. ﷲގެ ނަބިއްޔާ އެ ހުރިހާ ރިވެތި ކަމަކަށް ކަނާތް އިސްކުރެއްވީ، ހަޑި ކަންތައްތަކެއް އެކަލޭގެފާނު މުޅިން ވެސް އިސްކުރައްވަނީ ވާތް. މިހާރު ނޭފަތް ފޮޅުން އެއީ ހަޑި ކަމެއް އެއީ. ނޭފަތް ފޮޅުމަކީ ތަންކޮޅެއް ހަޑި ކަމެއް ކަމަށް ވާތީވެ، ނޭފަތް ފޮޅާލަން އެކަލޭގެފާނު އެވަނީ ވާތް އިޚްތިޔާރު ކުރައްވާފަ، އެމަ ވާތް ވާތުން ފޮޅާލާނީ. ކަނާތުން ފެންލާފަ ވާތުން ފޮޅާލާނީ. އެއީ ސުންނަތް ގޮތަކީ. އާދެ. ދެން މި ސުވާލަކީ، ޖެހިފަވާ ބައްޔެއް ރަނގަޅު ވާނެ ގޮތެއް މެދުވެރި ކޮށްދެއްވާތޯ، އަދި ބައްޔަށް ޝިފާ ދެއްވާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުން ވާނެތޯއޭ، އެއީ އެމީހަކަށް އެކަމުގެ މައްޗަށް ކެތްތެރި ނުވެވުން ކަމަށް؟ ކެތްތެރި ނޫން ކަމަކަށް ނުވާނެ ﷲގެ ޙަޟްރަތަށް ދުޢާ ކުރުމަކުން. އެކަލާނގެ ތި އަންގަވާފަ ދުޢާ ކުރަން. އެއީ އެކަލާނގެ އެދިވޮޑިގަންނަވާ ގޮތަކީވެސް. އަސްލު ހަގީގަތުގަ އިންސާނާއަށް ކުރިމަތިމިވާ ކަންތައްތައް އެކަން ހައްލުކުރުމަށް ﷲގެ ޙަޟްރަތަށް ދެންނެވުން އެކަން މިކަން އަޅުކަމަށްވެސް. އަޅުކަމަކީ ﷲގެ ކުރިފުޅުމަތީގަ ނިކަމެތިކަން ފާޅުކުރުން. އަޅާގެ ނިކަމެތިކަން ފާޅުވެގެން އެދަނީ އެ ހާލަތްތަކުގަ. ﷲ ކުރިމަތީ، ﷲ އެންމެ އުފާވެވޮޑިގަންނަވާ ކަންތައް އެކަލާނގެ އަޅާ، އެކަލާނގެ ކުރިފުޅުމަތީގަ ނިކަމެތިކަން ފާޅުކުރުން. އެއީތާ އަޅުވެތިކަމުގެ މާނަޔަކީވެސް. އަޅުވެތިކަމުގެ މާނަޔަކީވެސް އެއީ ﷲގެ ޙަޟްރަތުގަ އަޅާ ނިކަމެތިކަން ފާޅުކުރުން. އަޅުގަނޑުމެންނަކަށް ނެތް އިންސާނުންގެ ކުރިމަތީގަ ނިކަމެތިކަން ފާޅުކުރުމުގެ ހުއްދައެއް. ހެއްދެވި ފަރާތުގެ ކުރިމަތީގަ އަޅުގަނޑުމެން އެކަން ފާޅުކުރަން މިޖެހެނީ. އެހެންމަ ކަމެއް ކުރިމަތިވެއްޖިޔާ، ދަތި ކަމެއް ކުރިމަތިވެއްޖިޔާ، އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތީ ކަލާނގެ ޙަޟްރަތަށް ދަންނަވާށޭ. އަދި ﷲ ނަބިއްޔާ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ އޮތް ފައިވާނުން ވަދު ކަނޑައިގެން ދިޔަޔަސް އެކަން އިޞްލާޙު ކުރުމަށް ވެސް ﷲގެ ޙަޟްރަތަށް ދަންނަވާށޭ. ﷲގެ ޙަޟްރަތަށް ދަންނަވާށޭ. އެވަރު ކުޑަކުޑަ ކަމެއް ދަންނަވަން ވެސް ލަދު ނުގަންނާށޭ. ހަމަ ﷲގެ ޙަޟްރަތަށް ދަންނަވާށޭ. އެހެންމަ ހުރިހާ ކަމެއް ﷲ މެދުވެރި ކުރައްވާނީ. އެ އަދި ކެތްތެރިކަން ކުޑަކުރުމެއް ނޫން އެއީކީއެއް. ކެތްތެރިކަން ކުޑަ ކުރުމެއް ނޫން އެއީކީއެއް، ﷲގެ ޙަޟްރަތަށް ދެންނެވުމެއް އެއީ. ދަންނަވަން އޮތީ އަންގަވާފަ. ދެން މިސާލަކަށް، މީހަކު މި ހުރީ އޭނާ ހަމަ ތިމަންނަ ކެތްތެރިވާން ތިމަންނަ ބޭނުމޭ މިކަމަށް އަޖުރު އިތުރު ކުރުމަށްޓަކާ. ދެން އެއީ އޭނާގެ މައްސަލައެއް، އެ މައްސަލައެއް ނޫން އެއީކީއެއް. މިސާލަކަށް، އަނެއް އައްޔޫބު ޢަލައިހިއްސަލާމް، އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ދެންނެވިތާ، ކަލޭގެފާނު ތީ ﷲގެ ނަބިއްޔެކޭ ތީ. ކަލޭގެފާނު ﷲގެ ދަންނަވާ ބައްލަވާށޭ ތި ބަލިން ރައްކާތެރި ސަލާމަތްކޮށްދެއްވުމަށް. ޖުޒާމް ބަލި ޖެހިވަޑައިގެންފަ ހުރީ. ލެޕްރަސީ. އެ ބަލީގެ ކަލޭގެފާނު 18 އަހަރު ދުވަސް ވަންދެން އެ ހުންނެވީ. 18 އަހަރު ދުވަސް ވަންދެން މުޅި ގައި އެއްކޮށް ކުނިވެ ގައިގެ މަސްކޮޅު ވިރި ކަށިކޮޅަށްވެ، އެންމެ ފަހުން ރަށު ތެރޭގަ ނުބޭންދީގެން ކުނިވަސް ދުވާތީވެ، މީހުންނަށް އުނދަގޫވާތީވެ، ރަށްބޭރަށް ނެރެ، ރަށްބޭރުގެ އަޅީގެ ތެރެއަށް ލާފަ އެކަލޭގެފާނު އިންނަނީ. އެކަލޭގެފާނުގެ އެންމެ އަނތްބެއް ހުންނަވަނީ އެކަލޭގެފާނަށް ޚިދުމަތް ކޮށްދެއްވަން. ދެން ހުރިހާ އަނބިން ވެސް ނިޔާވެގެން ދިޔައީ، ދަރިންކޮޅު ވެސް ނިޔާވެގެން ދިޔައީ، މުދާތައް ވެސް ދިޔައީ، ފަގީރުވެގެން ދިޔައީ. އެވަރުގެ ވަރުގަދަ އިމްތިހާނެއް ﷲ ނުޖައްސަވާ އެއްވެސް ނަބީ ބޭކަލަކަށް. އެވަރު ވަރުގަދަ އިމްތިހާނެއް ޖެއްސެވީ. ނުދަންނަވާ ﷲގެ ޙަޟްރަތަކަށް. އެކަމަށް އެންމެ ފަހުން އެކަލޭގެފާނަށް ޖެހިވަޑައިގަތް ވަރަށް ބޮޑު ހިތާމައެއް އެއީ، އެކަލޭގެފާނުގެ ދެ އަޚުން، ވަރަށް ދުރު ހިސާބެއްގަ ތިބި ދެ އަޚުންނަށް އެ ޚަބަރު ލިބުނީ، އެކަލޭގެފާނު އެ ޖުޒާމް ބަލީގެ އާލާސްކަންފުޅުގަ އެކަލޭގެފާނު އިންނެވި ޚަބަރު ލިބިގެން އެ ދެމީހުން އައީ އެކަލޭގެފާނަށް ގޮވާލަން. އައިރުގަ ރަށު ތެރެއަކު ނެތް. އެމީހުން ޚަބަރު ލިބުނު ރަށްބޭރުގެ އަޅީގެ ތެރޭގައި ލާފައި އިން ވާހަކަ. އިވިގެން އެމީހުން އެތަނަށް ދިޔައިރު އެމީހުންނަކަށް ވެސް ނުވެސް އެނގުނު އެއީ ކާކު ކަމެއް. އެ މަސްކޮޅެއް ވެސް ނެތް ގަޔަކު. ވިރިގެން ގޮސްފަ ވަނީ. ދެން އެމީހުން ދުރުގަ ތިބި އެކަ ކައިރިވާކަށް ނުކެރޭ އެކަ ކުނިވެފަ ވިއްޔާ. އެ ޖުޒާމް ބައްޔަކީ މީހާ ކުނިވާ ބައްޔެއް. ދުރުގަ ތިބެފަ މި ދަންނަވަނީ އޭ އައްޔޫބޭ ކަލޭގެފާނު ތީ ހެޔޮލަފާ ރަނގަޅު މީހެއް ކަމުގަ ވީ ނަމަ، އަދި ކަލޭގެފާނު މީސްތަކުންނަށް ތި ގޮވާލާ ގޮވާލުން އެބަހީ ދޭ ދައުވަތަކީ ތީ ޞައްޙަ ރަނގަޅު އެއްޗެއް ކަމުގަ ވީ ނަމަ، ތިހާ ހިތާމަވެރި ނުބައި ނުރައްކާތެރި ބައްޔެއް ﷲ ކަލޭގެފާނަކަށް ނުޖެއްސެވިއޭ. އަސްލު އެކަމާ އެކަލޭގެފާނު ހިތާމަ ކުރެއްވީ. އޭގެ ކުރިން އެއްވެސް ހިތާމައެއްވެސް ނެތް. އެކަލޭގެފާނު ހަމަ ކެތްކުރައްވައިގެން އިންނެވީ. އެކަމަކު އެކަލޭގެފާނަށް އެމީހުންގެ ރައްދު ކުރި ބަސް. ކަލޭގެފާނު ތީ ރަނގަޅު މީހެއް ނަމަ، މިއަދު އަޅުގަނޑު މި ބަޔާންކޮށްލަން ބޭނުންވާ ނުކުތާއެއް މިތާނގައި އެބަ. އެއީ މިއަދު ހެޔޮލަފާކޮށް އުޅޭ މީހުން، ރަނގަޅަށް އުޅޭ މީހުންނަށް ހިތާމަވެރި ކަމެއް ޖެހިއްޖެއްޔާ މި ނުބައިކޮށް އުޅޭ މީހުން އެކަމަށް މަލާމަތްކޮށް ހަދާ. އެމީހުން ކުރަނީ އެމީހުން ރަނގަޅަށް އުޅެނީ، ރަނގަޅަށް އުޅޭތީ އެމީހުންނަށް އެއްވެސް މުސީބާތެއް، އެއްވެސް ކަހަލަ ހިތާމައެއް ނުޖެހި އުފަލާ އަރާމުގައި އުޅެވެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވި މީހުންނަށް ބޮޑެތި މުސީބާތްތައް މި ޖައްސަވަނީ. އެ އީމާންކަން ޞައްޙަތޯ ބައްލަވަން. އީމާންކަން ވަރުގަދަވި ވަރަކަށް މުސީބާތް ބޮޑުވަމުން ދާނެ. އީމާންކަން ވަރުގަދަވި ވަރަކަށް މުސީބާތް ބޮޑުވަމުން ދާނެ. އެއީ އަޖުރުގެ ބޮޑުކަން މި އަންނަނީ، އަޖުރު ބޮޑުވެގެން މި އަންނަނީ މުސީބާތް ބޮޑުވި ވަރަކަށް. އެއީ ޙަދީޘްގަ މި އަންނަނީ، إن عظم الجزاء مع عظم البلاء. ޖަޒާގެ ބޮޑުކަން ވަނީ މުސީބާތް ބޮޑުވުމާއެކުގައި. މުސީބާތް ބޮޑުވި ވަރަކަށް. މުސީބާތް ބޮޑުވި ވަރަކަށް ޖަޒާ ބޮޑުވެގެން ދާނެ، އަޖުރު ބޮޑުވެގެން ދާނެ. އެކަމުގެ ހިތާމަ އެކަލޭގެފާނަށް ޖެހިވަޑައިގަތީ، ޖެހިވަޑައިގެން އެކަލޭގެފާނު ސަޖިދައަށް ވަޑައިގެން، އެ ވަޑައިގެން ﷲ އަށް ދަންނަވަނީ، ﷲ އޭ، ތިމަންނަ ދެން މި ސަޖިދަޔަކުން ނުތެދުވާނަމޭ، ތިމަންނަ މި ކަމަށް ޝިފާ ނުދެއްވަނީ. ސަޖިދަޔަކުން ނުތެދުވާނަމޭ ދެން، ހަލާކުވިޔަސް. ދެން ﷲ ވަޙީ ކުރައްވަނީ ތެދުވެވަޑައިގަންނަވާ، ތެދުވެވަޑައިގެން ފައިންޕުޅު ޖައްސަވާށޭ ބިންމަތީގަ، ފެން އާރެއް ފަޅައިގެން ދާނެ، އެ ފެން ހިއްޕަވާށޭ، އެތެރެ ފަސޭހަވެގެން ދާނެ. ދެން އަނެއްބައި ބޭރަށް އަޅުއްވާށޭ، ބޭރު ފަސޭހަވެގެން ދާނެ. ދެން އެކަލޭގެފާނު އެކަންތައް ކުރެއްވީ، އެ ފެން އާރު ފަޅައިގެން ދިޔައީމަ ހިއްޕެވީ، އެތެރެ ފަސޭހަވެގެން ދިޔައީ، ބޭރަށް އެޅުވީ، ބޭރު އެއްކޮށް ފަސޭހަވެގެން އެ ދިޔައީ. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަލޭގެފާނަށް ރޮއްޓެއް ހިފައިގެން ވަޑައިގަތީ. އެ އަނބިކަނބަލުން ކޮންމެ ދުވަހަކު ދުވާލު ހަތަރު ދުވާލު މަސައްކަތް ކުރައްވައިގެން އަންނަނީ އެކަލޭގެފާނަށް އެ ދުވަހުގެ ކެއުން ހިއްޕަވައިގެން އެންމެ ރޮއްޓެއް ލިބެނީ މަސައްކަތުން. އެ ރޮށި ހިއްޕަވައިގެން އަނބިކަނބަލުން ވަޑައިގެންނެވިއިރު އެއްކަލަ އަޅީގެ ތެރޭގައި މީހާއެއް ނެތް. ދެން އެތާނގަ ފަރުބަދަ ކައިރީގަ ﷲ އަށް ދުޢާ ދަންނަވަން، ސަނާ ދަންނަވަން ހުރި ވަރަށް ރީތި ރީތި މީރުވަސް ދުވާ މީހަކު މި ފެނުނީ އެކަމަނާޔަށް. ފެނިގެން އޭނަ ކައިރިއަށް ކައިރިވެލާފަ ދަންނަވަނީ މި އަޅީގެ ތެރޭގަ ތިމަންނަ ބޭންދި މީހާ ކޮބާ ހެއްޔޭ؟ ދެން މިއީ މީހަކީ. އައްޔޫބު ޢަލައިހިއްސަލާމް މިއީ މީހަކީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާވެސް ދެއްވީ، ގޮށްފުޅަނގި، ރަނުގެ ގޮށްފުޅަނގި ވާރޭ ވެއްސަވާހެން ވެއްސެވީ އެކަލޭގެފާނުގެ ގާތަށް. އެ މުއްސަނދި ވެސް ކުރެއްވި، އަނެއްކާ ކުރިން ދެއްވި މުއްސަނދިކަމުގެ އިތުރަށް އެތައް ގުނަޔަކަށް މުއްސަނދިކަން ވެސް ދެއްވި. ﷲ އެކަލޭގެފާނާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާފަނީ، إنا وجدناه صابرا نعم العبد إنه أواب. ތިމަން ﷲ ދެކެވޮޑިގެންނެވީމޭ ކެތްތެރިއެއްގެ ގޮތުގަ. އެ ކެތްތެރިއެއްގެ ގޮތުގަ ތިމަން ﷲ ދެކެވޮޑިގެންނެވީމޭ. އައްޔޫބު ޢަލައިހިއްސަލާމް އެހާވަރަކަށް ކެތްކޮށްލީމާ، ﷲ ވަޙީ ކުރައްވަނީ ކެތްތެރިއެއްގެ ގޮތުގަ ދެކެވޮޑިގެންނެވީމޭ. نعم العبد، ކިހާ ހެޔޮވެގެންވާ އަޅެއް ހެއްޔޭ. إنه أواب، ގިނަގިނައިން ތައުބާވެވަޑައިގަންނަވާ އަޅެކޭ. އެހެންމާ އެ ކެތްތެރިވުން އެ ގޮތަށް އޮތް ކަމެއް އެއީ. ދެން ﷲގެ ޙަޟްރަތަށް ދެންނެވުން އެކަމަކާ ޚިލާފެއް ނޫން. ﷲ ހަމަ އަންގަވާފަ އޮތީ ކަމެއް ޖެހިއްޖިއްޔާ، މުޞީބާތެއް ޖެހިއްޖިއްޔާ ﷲއަށް ދަންނަވާށޭ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވޭ، ހެޔޮ ޙާލުގަ ﷲ މަތިން ތިބާ ހަނދާން ކުރާށޭ، އޭރުން ދަތިވާ ވަގުތުގަ ﷲ ތިބާގެ މަތިން ހަނދާން ކުރާނެ. ހަނދާން ކުރައްވާނެ. މިހާރު އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ﷲ މަތިން މި ހަނދުމަ ކުރަނީ ދަތިވާ ވަގުތު، އެހެން ނޫންތޯ؟ ދަތިވާ ވަގުތު މި ހަނދާން ކުރަނީ، ހެޔޮ ޙާލަކު ހަނދުމައެއް ނުކުރޭ. ތަނަވަސްކަމުގަ ﷲ އަންގަވަނީ ތަނަވަސްކަމުގަ ތިމަން ﷲގެ މަތިން ހަނދުމަ ކުރާށޭ، އޭރުން ތިބާ ފަޤީރުވާ ދުވަހު ތިމަން ﷲ ތިބާގެ މަތިން ހަނދުމަ ކުރައްވާނަމޭ. ތަނަވަސްކަމުގަ ކާކު ހަނދުމަ ކުރަނީ ﷲ؟ ނުދޭ އެއްޗެއް މީހަކަށް. ހޭދައެއް ނުކުރޭ. ބަޚީލުވެގެން ހުންނަނީ. އެކަ ދަތިވާ ދުވަހު ދެން އެ ދަންނަވަން ފަށަނީ ﷲ. ތިމަން އަތްމަތި ހުސްވެއްޖެ، ތިމަންނަ ދެއްވާށޭ، ރިޒުގު ތަނަވަސްކޮށްދެއްވާށޭ. މިއޮތީ އިރުޝާދު ދެއްވާފަ، ހެޔޮ ޙާލުގަ ޞިއްޙަތު ސަލާމަތުން ހުރިއިރުގަ ﷲ މަތިން ހަނދުމަ ކުރާށޭ، ބަލިވާ ދުވަހު ﷲ ތިބާގެ މަތިން ހަނދުމަ ކުރައްވާނެ. އެމަ އެކަން އޮތީ އެގޮތަށް އަޅުގަނޑުމެން ބަލިވީމަކާ ނޫން ﷲ މަތިން ހަނދުމަ ކުރާނީ. ފުރިހަމަ ޞިއްޙަތުގަ ﷲ މަތިން ހަނދުމަ ކުރޭ، އެކަލާނގެ އެންގެވި ކަންތައް ކުރޭ، އޭރުން އެ ބަލިވާ ދުވަހު އެކަލާނގެ ތިބާގެ މަތިން ހަނދުމަ ކުރައްވަވާނެ، އެ ކަންތައްތައް ރަނގަޅުކޮށްދެއްވާ ނުދެންނެވިޔަސް. އެކަލާނގެ ޙަޟްރަތަށް ނުދެންނެވިޔަސް. އާދެ. އާދެ، ދެންމެ ސުވާލަކީ، އިމާމާ ފަހަތުން ސޫރަތް އިމާމާޔާ އެކީގަ ކިޔެވުން މަކުރޫހަ ވާނެ ނޫންތޯއޭ؟ އެހެންވީމަ، މަކުރޫހަ ކަމެއްގެ މަތީގަ ހުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެމީހަކު ފާފަވެރިވާނެތޯއޭ؟ އާދެ، ފާފައެއް އެއީ އެގޮތަށް ކިޔެވުމަކީ އެއީ ޙަރާމް ކަމެއް ކަމުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ މަނާ ކުރައްވާފަ އޮންނަ ކޮންމެ ކަމެއް ޙަރާމް ވީތާއޭ. ދެން މަކުރޫހޭ ޢިލްމުވެރިން އެ ވިދާޅުވަނީ ޙަރާމޭ ބުނަން ކެރިވަޑައި ނުގަންނަވާތީވެ. އެއީ ވަރަށް ގިނަ ޢިލްމުވެރިންގެ އާދަފުޅެއް އެއީ. ޙަރާމް ކަމަކަށް ޢާއްމު ގޮތެއްގައި ބޭކަލުން ވިދާޅުވެފަ ހުންނާނީ ގިނައިން މަކުރޫހޭ. އެއީ ޙަރާމް ނޫން ކަމެއް ޙަރާމް ކުރެވިދާނެތީ. އެއީ ވަރަށް ބޮޑު ފާފައެއް އަދި ޙަރާމް ނޫން ކަމެއް ޙަރާމް ކުރެވިއްޖިއްޔާ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ޤުރުއާނުގެ އާޔަތް ބާވާލައްވާފައިވަނީ، إذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. ޤުރުއާން ކިޔެވޭ ހިނދުގަ މި އާޔަތުގެ ތަފްސީރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދުގައޭ. ނަމާދުގަ ޤުރުއާން ކިޔެވޭ ހިނދުގަ ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހަން ތިބޭށޭ، އަދި ހަނު ތިބޭށޭ. އެއްޗެކޭ ނުކިޔާށޭ. އެއީ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ. ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އިމާމް މީހާ ޤުރުއާން ކިޔަވާއިރުގަ ކަނުލާ އަޑުއަހާށޭ އަދި ހަނު ތިބޭށޭ. އެއްޗެއް ނުކިޔާށޭ އިމާމް މީހާގެ ފަހަތުން. އެ އިމާމް މީހާގެ ފަހަތުން ކިޔެވީމަ އިމާމް މީހާއަށް އަސަރު ކުރާނެކަން އެބަ އެނގޭ. އިމާމް މީހާ އޮޅި ކަންތައްތައް ވެގެން ދާނެ. މައުމޫމުން ކިޔެވީމަ އަދި އިމާމް މީހާ ނުއިވުނު ކަމުގަ ވިޔަސް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހު ޤުރުއާން އޮޅުނީ. އޮޅިގެން އެކަލޭފާނު ކުރިއަކަށް ވަޑައެއް ނުގެންނެވުނު އެކަލޭފާނަކަށް. ދެން ހުއްޓާލައްވާފަ އެކަލޭފާނު ރުކޫޢަށް ވަޑައިގެން ނަމާދު ނިންމަވާފަ އެކަލޭފާނު އަޞްޙާބު ބޭކަލުންނަށް ކުރިމަތިފުޅު ލައްވަވާ އަޞްޙާބު ބޭކަލުންނަށް ދަންނަވަނީ، لعلكم تقرؤون خلف إمامكم. ފަހަރެއްގަ ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ އިމާމު މީހާގެ ފަހަތުގަ ކިޔެވީ ކަމުގަ ވެދާނެ. ދެންނެވި އާދެ، ތިމަންނަމެން ކިޔަވައިފީމު އެކަލޭފާނުގެ ފަހަތްޕުޅުން. ދެންނެވި ތިމަން ކަލޭފާނު ވެސް ތިމަން ކަލޭފާނުގެ ހިތްޕުޅަށް އަރާފިޔޭ، ތިމަން ކަލޭފާނު މި ޤުރުއާން އޮޅެނީ ކީއްވެގެން ބާއޭ؟ އެ ކަލޭފާނު މައްޗަށް ޤުރުއާން ބާވާލެވުނީ. އޮޅެނީ ކީއްވެގެން ބާއޭ؟ އެއީ އެ ވީ ގޮތަކީ ތިޔަބައިމީހުން ތިމަން ކަލޭފާނުގެ ފަހަތްޕުޅުން ކިޔެވީމައޭ ތިމަން ކަލޭފާނަށް އެ އޮޅުނީ ޤުރުއާން. ދެން ޙަދީޘްފުޅު ކުރަނީ، لا تفعلوا إلا بفاتحة الكتاب. ތިޔަބައިމީހުން އެގޮތަށް ކަންތައް ނުކުރާށޭ ސޫރަތުލް ފާތިޙާ ފިޔަވާ. އެހެންވީމަ ސޫރަތުލް ފާތިޙާ އެކަނި އިމާމް މީހާގެ ފަހަތުން ކިޔެވޭނީ. ދެން އެހެން ސޫރަތެއް ކިޔަވާއިރުގަ އަޑުއަހަން ތިބެން ޖެހޭނީ. އިމާމް މީހާގެ ފަހަތުން އެގޮތަށް ކިޔަވައިފިއްޔާ ފާފަވެރިވުން އެކަށީގެންވޭ. އެމާ މަނާ ކުރައްވާފައި ކަމެއް ކޮށްފިއްޔާ ކޮންމެ ގޮތެއް ވެސް ފާފަވެރިވާނެތާ. މަނާ ކުރައްވާފައި އިމާމް މީހާގެ ފަހަތުން ކިޔެވުން އެމަ ފާފަވެރިވާނެ. ފާފަވެރިވާނެ އެމަ ކަނުލާ އަޑުއަހަން ތިބެން ޖެހޭނެ. އޭނަ ދަންނަ ސޫރަތެއް ކިޔެވިޔަސް ބައެއް މީހުން ދަންނަ ސޫރަތެއް ކިޔަވާލައިފިއްޔާ އަދި ގޮތް ދައްކާލަން އެބަ ކައިރީގަ ހުންނަ މީހާ އަދި ދެތިން މީހުންނަށް އިވޭ ވަރަށް އެބަ ކިޔަވާލާ އެބަ. އޭނާވެސް ދައްކާލަން ބޭނުން، އޭނާވެސް އެނގޭ ސޫރަތެކޭ ކިޔަވާލަނީ އިމާމް މީހާ. މި ގިނަ ފަހަރަށް ވާ ގޮތް މީ. މީ ދެން އަދި ދައްކާލުމަށް މި ކަންތައް މި ކުރަން ދައްކާލުމަށް އަދި ކޮށްފިއްޔާ މުޅިން އަޅުކަމުގެ ސަވާބު ވެސް ދިޔައީތާ. އެގޮތަށް އޭނާވެސް އެނގޭ ސޫރަތެއްކަން ހާމަކޮށްލައިދޭން ބައެއް މީހުން އެބަ ކަންތައްތައް ކުރޭ. ކަންތައް އެގޮތަށް ކޮށްގެން ނުވާނެ. އެކަން ކުރީމާ އެ ނަމާދުގެ ސަވާބުން ވެސް މީހާ މަޙްރޫމް ވެގެން ހިނގައިދާނެ. މަނާ ކުރައްވާފައި އޮތް ކަމެއް އެއީ އެކަމުން ފާފަވެރިވުން އެކަށީގެންވޭ. އާދެ. އާދެ. އާދެ، ދެންމެ ސުވާލަކީ، ޞަދަޤާތް ކުރަން ކިހިނެއްތޯ ވާނީ؟ އެމީހާގެ އަނބިދަރިން އަދި އެއްބަނޑު އައްބަފާ އަޚުންނާ އުޚްތުންނާ އަދި މުއުމިނުންގެ ތެރެއިން ވެސް އެފަދަ ތަނަވަސްކަމެއް ލިބިފާ ނުވާ މީހުން ޝާމިލް ކޮށްގެން ޞަދަޤާތް ކުރުން މީ ކޮން ގޮތެއްތޯ؟ މީގެ ތެރެއިން މިގޮތްތޯ ރަނގަޅުވާނީ ޞަދަޤާތް ކުރާއިރުގަ؟ އަދި ޞަދަޤާތް ކުރާއިރުގަ އޭނާގެ ގާތްތިމާގެ މީހުންނަށް އިސްކަން ދޭން އެބަ އަންގަވާފަ. މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، وابدأ بمن تعول. وابدأ بمن تعول، ތިބާ ބަލަހައްޓަން ޖެހޭ މީހުންގެ ކިބައިން ތިބާ ފަށާށޭ ފުރަތަމަ. މާނައަކީ ތިބާގެ ގާތްތިމާގެ މީހުންގެ ފަރާތުން ތިބާ ފަށާށޭ. އެމަ ޞަދަޤާތެއް ކުރާ އިރުގަ އޭނާ ފުރަތަމަ ބަލަން ޖެހޭނީ ގާތްތިމާގެ މީހުންގެ ތެރޭގަ ތަނަވަސްކަމެއް ނެތް ފަގީރު ބޭނުން ޖެހިފަ މީހަކު ހުރިތޯ. އޭނަ ސަވާބުވެސް ބޮޑުވެގެން ދާނެ. ފުރަތަމަ ފަށަން ޖެހެނީ ގާތްތިމާގެ މީހުންގެ ފަރާތުން. ދެން އޭގެން ދުރަށް ފަހަރަކު ފިޔަވަޅެއް ދުރަށް ޖެހެމުން ދާނެ. ފުރަތަމަ އޭނަ ބަލަން ޖެހެނީ ގާތްތިމާގެ މީހުންގެ ތެރޭގަ ފަގީރުން ތިއްބަ، ބޭނުން ޖެހޭ މީހުން ތިއްބަ، އޭނާ އިތުރު ދިމާކަށް ގޮސްގެން ނުވާނެ އެމީހުންނަށް ނުދީއޭ. އެމީހުންނަށް ނުދީއޭ ގޮސްގެން ނުވާނެ. އެމީހުންނަށް ފުރަތަމަ ފަށަން ޖެހޭނީ، ގާތްތިމާގެ މީހުންގެ ފަރާތުން ފަށަން ޖެހޭނީ ފުރަތަމަ. ހަމަ އެފަދައިން އޭނަގެ ރަޙްމަތްތެރިންނަށް ވެސް ހަމަ އެ ބެލެވޭނެ. ހަމަ ގާތުން ފަށައިގެން ދުރަށް ދާނީ. ގާތުން ފަށައިގެން ދުރަށް ދާނީ އޭނާ ޞަދަޤާތް ކުރާއިރު. ދެން މި ސުވާލަކީ، ދެމަފިރިން މި ފިލްމެއްގެ މަންޒަރެއް ކުޅޭއިރުގަ ކަލޭ ތިހިރީ ވަރިކޮށްފައޭ ބުނާ ކަމަށް ވެއްޖިއްޔާ ހިސާބުން އެ ދެމީހުން ޖެހޭނީ ކާވެނި އަލުން ރުޖޫޢަ ކުރަންތޯއޭ؟ އާދެ، ތިޔަކު ނުޖެހޭނެ ކާވެނި އަނެއްކާ ކުރާކަށް. އެ ސަބަބަކީ އޭނާ އޭނާގެ ބަހެއް ނޫނޭ ބުނަނީ އެޔަކު. އޭނާ ނަޤުލު ކުރަނީ. ބަހެއް ނަޤުލު އެ ކުރަނީ، މީހެއްގެ ބަސް އެ ނަޤުލު ކުރަނީ. އެމަ އޭނާ ނުޖެހޭނެ، އޭނާގެ އަނބިމީހާ ވަރިއެއް ނުވާނެ އެޔަކުންނެއް. އެ ދެމަފިރިން ކަމުގަ ވިޔަސް. މިހާރު ދެމަފިރިން މި ކުޅެނީ މަންޒަރެއް. އެ ދެމަފިރިން އަސްލު ހަގީގަތުގައި ނަޤުލު ކޮށްދެނީ އެހެން ދެމީހެއްގެ ބަސް. އެހެން ދެމީހެއްގެ ބަސް އެ މީހުން ނަޤުލު އެ ކޮށްދެނީ. އެހެންމަކާ ވަރިއެއް ނުވާނެ. އެ ދެމީހުން ހަގީގަތަށް ބުނަނީއެއް ނޫން އެއީކީ. ހަގީގަތަށް ބުނަނީއެއް ނޫން. މިހާރު ހަދީސްގައި އެބައޮވޭ ތިން ކަމެއް ވޭ، މަޖަލަށް ބުންޏަސް ވާނެ ހަގީގަތަކަށޭ، ހަގީގަތަށް ބުންޏަސް ވާނެ ހަގީގަތަކަށޭ. އޭގެ ތެރެއިން އެއްކަމެއް އެއީ ވަރި. ވަރި މަޖަލަކަށް ބުންޏަސް ވަރި ވާނެ. ހަގީގަތަށް ބުންޏަސް ވަރި ވާނެ. ދެން މިތާނގަ މިސާލަކަށް އެ ތަން އަންނާނެތޯ؟ އެތަނެއް ނާންނާނެ. އެއީ އެ މީހެއްގެ ފަރާތުން ނަޤުލު ކުރާ ކަމުގަ ވެއްޖެ. އެ ނަޤުލު ކުރާއިރުގަ އޭގެ ޙުކުމެއް ނާންނާނެ އޭނަޔަކަށް. އެއީ މިސާލަކަށް އަހަރެމެން މި ބުނަނީ މިސާލަކަށް ފިރުޢައުނު ބުންޏޭ ތިމަންނަޔަކީ ތިޔަބައިމީހުންގެ އެންމެ ބޮޑު ރައްބޭ. އެންމެ މަތިވެރި ރައްބޭ. ތިމަންނަޔަކީ، އަޅުގަނޑު ޤުރުއާން ކިޔަވާއިރުވެސް މި ބުނަނީ، إني أنا ربكم الأعلى. إني أنا ربكم الأعلى. އެހެން ބުނާއިރުގަ އަޅުގަނޑުމެންނެއް ނޫންތާ، އަޅުގަނޑު ކިޔަވާ މީހާއެއް ނޫން މި ބުނަނީ. އަޅުގަނޑުމެންނެއް ނޫން މި ބުނަނީ. އެ ފިރުޢައުނު ބުނި އެތިއޭ. ފިރުޢައުނު ބުނި އެތިއޭ. އޭނާ މި ބުނަނީ އެންމެ ބޮޑު ރައްބޭ ތިމަންނަޔަކީ. އެމަ އެ މީހެއްގެ ފަރާތުން ނަޤުލު އެ ކުރަނީ، ނަޤުލު ކުރާއިރުގަ އެ ނަޤުލު ކުރާ މީހާޔަކަށް އެ ކަމުގެ ޙުކުމެއް ނާންނާނެ. އެއީ އެހެން މީހެއްގެ ވާހަކަ އޭނާ އެ ބަޔާން ކުރަނީ. އޭނާގެ ވާހަކައެއް ނޫން އެ ބުނަނީ. އެހެންވީމަކާ ވަރިއެއް ނުވާނެ. ދެން މި ސުވާލަކީ، މިސްކިތުގަ އެއްވެސް ފަރުދާއެއް ނެތި ފިރިހެނުންގެ ޖަމާޢަތުގަ، އެމީހުންގެ ފަހަތުގަ އަންހެނުންނަށް ނަމާދު ކުރެވޭނެތޯއޭ؟ އަދި މިސްކިތުގަ އަންހެނުންނަށް ވަކިން ފަރުދާކޮށްފަ ބައެއް ބަހައްޓަން ޖެހޭނެތޯއޭ؟ ދެން އަންހެނުން ނަމާދު ކުރާ ނަމަ، މި ބުނި ގޮތަށް ބައެއް ވަކިކޮށްފަ ނުބަހައްޓާ ނަމަ، މިސްކިތާ ހަވާލުވެ ހުރި ފަރާތް އެކަމުގަ ފާފަވެރިވާނެތޯއޭ؟ މިކަމުގެ ތަފްސީލެއް ދެއްވުން އެދެމެވެ. އަދި ﷲ ގެ ނަބިއްޔާގެ ޒަމާނުގަ އަންހެނުންނަކަށް ވަކި ޚާއްޞަ ތަނެއް މިސްކިތުގަ ޚާއްޞަ ކުރެވިފައެއް ނޯވޭ. މިހާރު އެމީހުންނަށް އަންގަވާފަ ވަނީ ފިރިހެނުންގެ ފަހަތުގަ ސަފު ހަދާށޭ، އެންމެ ފަހަތުގަ. އަދި އެމީހުންގެ ސަފުތަކުގެ ތެރެއިން އެންމެ އަޖުރުގެ ގޮތުން އެންމެ ކުޑަވެގެންވާ ސަފަކީ ފިރިހެނުންނަށް އެންމެ ކައިރި ސަފެއް. އަދި ފިރިހެނުންގެ ސަފުތަކުގެ ތެރެއިން އެންމެ އަޖުރުގެ ގޮތުން ކުޑަވެގެންވާ ސަފަކީ އަންހެނުންނަށް އެންމެ ކައިރި ސަފެއް. އެގޮތަށް ވެސް ޙަދީޘް އެބަ އައިސް އެބަ. މާނައަކީ ނުބައިވެގެންވާ ސަފެއް، މާނައަކީ އަޖުރުގެ ގޮތުން އެންމެ ކުޑަވެގެންވާ ސަފު. އެއީ ކީއްވެގެން؟ އެއީ އަންހެނުންނަށް އެ ކައިރިވާ ސަފު، އެންމެ ކައިރިވާ، އެންމެ ފަހަތު ސަފު އެ ފިރިހެނުންގެ. އޭރުގަ އެންމެ ފަހަތު ސަފު އެއީ. އެ ސަފުގަ ތިބޭ މީހުންނަށް ކޮންމެސް ވަރަކަށް ވަސްވާސް ވަންނާނެ އަންހެނުން އެމީހުންނަށް ކައިރިވީމަ. ހަމަ އެފަދައިން އަންހެނުންގެ ކުރީ ސަފު، އެއީ އެންމެ ނުބައި ސަފު ކަމުގަ ޙަދީޘްގައި އިން، މާނައަކީ އަޖުރުގެ ގޮތުން އެންމެ ކުޑަވެގެން ވާނީ އެ ސަފު. އެ އަންހެނުންގެ އެންމެ ކުރީ ސަފު. އެއީ ކީއްވެގެން؟ އެއީ މިސްކިތުގަ ކުރާއިރުގަ، ފިރިހެނުންގެ ފަހަތުގަ ކުރާއިރުގަ، އެއީ ފިރިހެނުންނާ އެންމެ ކައިރިވާތީވެ، އެމީހުންނަށް ވެސް ވާނެ ގޮތަކީ ވަސްވާސްތައް ވަންނާނެ ހިތާ. އެ ފިރިހެނުންނާ އެންމެ ކައިރިވީމަ. އެމަ އޭރުގަ އަންހެނުންނަކަށް ވަކި ޚާއްޞަ ތަނެއް މިސްކިތުން ޚާއްޞަ ކުރެވިފައެއް ނޯވޭ. ފިރިހެނުންގެ ފަހަތުގައި މީހުން ސަފު ހަދަން ޖެހޭނެ. ފިރިހެނުންގެ ތެރެއަކު ނެހެދޭނެ، ފިރިހެނުންގެ ކުރިއަކު ނެހެދޭނެ. ފިރިހެނުންގެ ސަފުތަކުގެ ކުރިއަކު ނެހެދޭނެ. ފިރިހެނުންގެ ތެރެއަކު ނެހެދޭނެ. ފިރިހެނުންގެ ފަހަތުގައި މީހުން ސަފު ހަދަން ޖެހޭނެ. ދެން މިހާރު އަޅުގަނޑުމެން ފެންނާނެ، މިސާލަކަށް މި ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން، އެ ބޭފުޅުން ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތްތަކުގަ ސުވާލު އުފެދޭނެ މިހާރު މި މައްކާގަ. މައްކާގަ އެބަ ތިބޭ ފިރިހެނުންގެ ސަފުގަ ވެސް އަންހެނުން. އެތާނގަ ނޯވޭ ހަމަ އެއްލަމައެއް. ދެން އަޅުގަނޑުމެންނަށް ވިސްނެން ޖެހޭނެ އެތާނަށް މި ދަނީ ހަމަ އެއްވެސް އެއްޗެއް ތަންދޮރު ނުދަންނަ މީހުން ގިނައީ، ބިދުޢަވެރިން ގިނައީ އެތަނަށް ދާ. މާނަޔަކީ އެއްވެސް ޙައްޖުގެ މަޢުލޫމާތެއް ވެސް ނެތް މީހުން ދުނިޔޭގެ ކަންކޮޅުތަކުން މި އަންނަނީ. ހަދާނެ ނަހަދާނެ ގޮތެއް އެމީހުންނަކަށް ނޭނގެ. ގަމަށް ދޭއިރު އެކަން ހުރެވުނު ތަނެއްގެ ސަފު އެ ފަރަނީ އަންހެނުން ވިޔަ އަންހެނުން، ފިރިހެނުން ވިޔަ ފިރިހެނުން، ފިރިހެނުންތަކު ތެރޭގަ އަންހެނުން އެބަ ތިބޭ ސަފުގަ. މީ ދެން އެތާނގަ ނޯވޭ. ދެން އަނެއްކާ ބެލެހެއްޓެނީ އެއްވެސް ނޫން. ކިހިނެއް ބަލަހައްޓާނެ ވެސް އެހާ ގިނަ މީހުން ވެސް އެތާނގަ އެބަ އޮވޭ. އެހެންމާ އެ ރަނގަޅު ގޮތެއް ނޫން އެއީކީ. ދެން އަނެއްކާ ކޮންމެ ގޮތެއް ވެސް ހަމަ މައްކާގެ ޙަރަމްފުޅު ތެރޭގަ ވެސް އޮންނާނެ އަންހެނުންނަށް ޚާއްޞަ ބައިތައް އޮންނާނެ. އެ ބައިތަކަކަށް ނުވަދޭ މީހުންނެއް. ވަދެފަ ނިކުންނަން ނޭނގިދާނެތީ. ދެން ފަސޭހަ ގޮތަކަށް ހަދާލަނީ. އެ ކަމަކު ނުދާނެ އަޅުކަމޭ މީ. އަޅުކަން ކުރާއިރުގަ އެ ކުރަން އަންގަވާފައި ގޮތަކަށް ތަ ކުރަން ޖެހޭނީ. ހަމަ އެމީހަކު ހިތަށް ހިތު ހުރިހާ ގޮތަކަށް ކޮށްގެން ކަމަކު ނުދާނެ. ދެން މިތާނގަ ސުވާލު އުފެދެނީ އަންހެނުންނަށް ވަކި ތަނެއް ޚާއްޞަ ކުރެވިދާނެ. ޚާއްޞަ ކުރެވިދާނެ މިސްކިތުގަ. އެއީ މައްސަލައެއް ނޫން. އެއީ ހަމަ ހުރިހާ މިސްކިތްތަކެއްގަ ވެސް ހުރޭ އެގޮތަށް ޚާއްޞަ ކުރެވިފަ ހުންނަ މިސްކިތްތައް ވެސް އަންހެނުންނަށް. މިސާލަކަށް ބައެއް މިސްކިތްތަކުގަ އޮވޭ މަތީބުރި ޚާއްޞަ ކުރެވިފަ އަންހެނުންނަށް. އަނެއްބައި މިސްކިތްތަކުގަ ފަރުދާ ލެވިފަ، ޕާޓިޝަން ޖެހިފަ ހުރޭ ބައެއް މިސްކިތްތަކުގަ އަންހެނުންނަށް ޚާއްޞަ ބައިތައް. އެ ބައިތައް މިސާލަކަށް މަސްޖިދުއް ނަބަވީގަ ހުންނާނެ ޕާޓިޝަން ޖަހާފަ ހުންނާނެ އަންހެނުންގެ ބައިތަކުގަ. އެ ބައިތަކުގަ އަންހެނުން ތިބޭނެ ނަމާދު ކުރާން. ހަމަ އެގޮތަށް މަސްޖިދުލް ޙަރާމްގަ ވެސް ހުންނާނެ ޕާޓިޝަން ޖަހާފަ އެ އަންހެނުންގެ ބައިތަކުގަ. އެ ބައިތަކުގެ ތެރޭގަ އަންހެނުން ކުރަން ޖެހޭނެ އަސްލުގަ. ދެން އެހެންމާ އެއީ މައްސަލައެއް ނޫން އަންހެނުންނަށް ޖާގަ ޚާއްޞަ ކުރުމެއް މިސްކިތުގަ. އެ ދަތި ނުވާ ކަމުގަ ވާނަމަ މިސްކިތަށް. އެހެންމާ އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެ މީހުންނަށް ވެސް ވަދެވޭ ގޮތެއް. ކޮންމެ ގޮތެއް ވިޔަސް މިސްކިތަށް އަންހެނުން ޖަމާޢަތަށް ޙާޟިރުވުމަކީ މަނާ ކަމެއް ނޫން އެއީކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، "لا تمنعوا إماء الله المساجد." ތިޔަބައިމީހުން ﷲގެ އަންހެން އަޅުތަކުން މިސްކިތަށް އައުން މަނާ ނުކުރާށޭ. މަނާ ކޮށްގެން ނުވާނެ. މަނާ ކުރުން މަނާ ކުރައްވާފައި އޮތީ. އަންހެނުން މިސްކިތަށް އަންނަން ބޭނުމީ އެމީހުން އާދެވޭނެ މިސްކިތަށް. އެކަމަކު އަންނައިރުގަ އެ އަދަބުތަކެއް އިޚްތިޔާރު ކުރަން އެބަ އަންގަވާފަ. އެއީ ޒީނަތްތެރިވެގެން ނުވާނެ. މީރުވަސް ދުއްވައިގެން ހުވަނދުލައިގެން އައިސްގެން ނުވާނެ. އެއީ ފިރިހެނުންގެ ތެރެއަށް ޖަމާޢަތަށް އަންނާތީވެ. ޒީނަތްތެރިވެގެން އައިމާ އެއްކަލަ ފިރިހެނުންނަށް ބެލޭ ގޮތް ވާނެ. ފިރިހެނުން ވެސް ބައެއް ފަހަރު ބަލާލާ، ނަމާދަށް ތިބެގެން ވެސް ވައްކަޅިން ބަލާ ގޮތް ވެދާނެ ނަމާދަށް ތިބެގެން ވެސް. އެމީހުންގެ މީރުވަސް ދުވާ ކަމުގަ ވަންޏާ އެމީހުން ހިތަށް ވަސްވާސްތައް ވަންނަން ފަށާނެ. އެހެންމާ އެ އަދަބުތައް އެބަ އަންގަވާ ދެއްވާފަ، އެ އަދަބުތަކުގަ ހިފައިގެން ފިރިހެނުންގެ ޖަމާޢަތަށް ދިޔުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެހެންމާ އެގޮތުން ތިޔަބައިމީހުން އެ ކަނބަލުން މިސްކިތަށް އައުން މަނާ ނުކުރާށޭ އަންގަވާފަ އޮތީމާ، އެ މަސްލަހަތަށްޓަކާ އެ ކަނބަލުންނަށް މިސްކިތުން ތަންކޮޅެއް ޚާއްޞަކޮށް ވަކިކޮށްލައިދިނުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފަރުޟު ނަމާދުގެ ފަހުން ކިޔާ ތަސްބީޙަ ނުކިޔާ ނަމަ، ނަމާދު ޤާއިމް ކުރާ މީހުންގެ ތެރެއިން އެމީހަކު ވާނެތޯއޭ؟ އަދި ނަމާދު ޤާއިމް ކުރުމޭ މި ބުނާ ބަހުގެ މާނައަކީ ކޮބާތޯއޭ؟ އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ އާޔަތްތަކުގަ އަންގަވާފަ މިއޮތީ "وأقيموا الصلاة"، ނަމާދު ޤާއިމް ކުރާށޭ ތިޔަބައިމީހުން. ޙަޤީޤަތުގަ އެ ލަފްޒު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ އެ ލަފްޒުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެކުލެވިގެން ވާތީވެ. ނަމާދު ކުރާށެކޭ ސީދާ ނޫން އަންގަވާފަ އޮތީ. އިޤާމާގެ ލަފްޒު، ނަމާދު ޤާއިމް ކުރާށޭ. މިހާރު ނަމާދު ޤާއިމް ކުރުމުގެ ތެރޭގަ އެބަ އާދޭ ސަފުތައް އެއްވަރު ކުރުމާ، ސަފުތައް ސީދާ ކުރުމާ، ސަފުތައް ތަރުތީބު ކުރުމާ، މި ހުރިހާ ކަމެއް ވެސް އެބަ އާދޭ. ނަމާދު ޤާއިމް ކުރުމުގެ ތެރޭގަ ހަމަ ނަމާދުގެ ރަވާތިބު ސުންނަތްތަކަށް ރައްކާތެރިވުމާ، މި ނަމާދުގެ ބައިވަރު އެ އަދަބުތައް ސުންނަތާ އެއްގޮތަށް ނަމާދު ކުރުމާ، މި ހުރިހާ ކަމެއް އެބަ ވަދޭ އޭގެ ތެރެއަށް. ނަމާދު ޤާއިމް ކުރުމުގެ ތެރެއަށް. އެމަ އެހެންވެގެން ﷲ ވަޙީ ކުރައްވަނީ ނަމާދު ޤާއިމް ކުރާށޭ ތިޔަބައިމީހުން. އެ ހުރިހާ ކަމެއް އޭގެ ތެރެއަށް ވައްދަވަން ވެގެން. އެހެންކަމުން އެހެރީތާ ބައެއް ލަފްޒުތަކުގައި ވެސް އެބަހުރި މިސާލަކަށް ސަފުތައް ސީދާކޮށް އެއްވަރު ކުރުން އެއީ ނަމާދު ޤާއިމް ކުރުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކަމަށް ވެސް އެބައިން ޙަދީޘްގަ. ސަފަށް ގޮވާލައްވާއިރު ކަލޭގެފާނު ބައެއް ފަހަރު ގޮވާލައްވާފައި އެބައި سووا صفوفكم فإن تسوية الصفوف من إقامة الصلاة. ތިޔަބައިމީހުން ސަފުތައް ސީދާކޮށް އެއްވަރު ކުރާށޭ، އެއީ ސަފުތައް ސީދާކޮށް އެއްވަރު ކުރުން ހިމެނޭ ނަމާދު ޤާއިމް ކުރުމުގެ ތެރެއިންނޭ. އެހެންވީމަ ނަމާދު ޤާއިމް ކުރުމުގެ ތެރެއިން އެ ހުރިހާ ކަމެއް އެބަ ހިމެނޭ. ނަމާދު ޤާއިމް ކުރުމުގެ ތެރެއިން. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ހިމަނުއްވަން ވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލަފްޒު އެވަނީ ވަޙީ ކުރައްވާފަ. އެހެންވީމަ އެ ނަމާދު ޤާއިމް ކުރުމުގެ މާނައަކީ އެ ހުރިހާ ކަމެއް އޭގަ ޝާމިލުވުން. ސަފުތައް ސީދާކޮށް އެއްވަރު ކުރުމާ، ނަމާދުގެ ސުންނަތްތަކަށް ރައްކާތެރިވުމާ، އެ ހުރިހާ ތަސްބީޙަތައް ވެސް ދާނެ، ޒިކުރު ތަސްބީޙަ ހުރިހާ އެއްޗެއް ދާނެ ޤާއިމް ކުރުމުގެ ތެރެއިން. ސުންނަތާ އެއްގޮތަށް ނަމާދު ކުރުމާ، ވުޟޫ ފުރިހަމައަށް ކުރުމާ، މި ހުރިހާ ކަމެއް އަންނާނެ ނަމާދު ޤާއިމް ކުރުމުގެ ތެރޭގަ. އެހެންވެގެން އެ ލަފްޒު އައިސްފައި. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޤަޒުފު ކުރާ މީހާއަކީ ކޮންމެހެން ފިރިހެނަކަށް ވާންޖެހޭނެތޯއޭ؟ މާނައަކީ، އަންހެނަކު ފިރިހެނަކާ ދިމާލަށް ތީ ޒިނޭ ކުރާ މީހެކޭ ބުނުމުން ޤަޒުފު ކުރިކަމަށް ވާނެތޯއޭ؟ އާދެ، މިހާރު ޙަދީޘްގަ މީނީ ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ތެރޭގަ މި އަންނަނީ، وقذف المؤمنات المحصنات الغافلات. ޢިއްފަތްތެރި އަންހެނުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުން. ޢިއްފަތްތެރި އަންހެނުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުން ޙަދީޘްގަ އޭނީ ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ތެރޭގަ. ފިރިހެނުންގެ ވާހަކައެއް ނޫން އެތާނގަ އޭނީ. ޢިއްފަތްތެރި އަންހެނުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުން. މިހާރު ޤަޒުފަށް ވާނެ ހަމަ ފިރިހެނެއްގެ ބޮލުގަ އެ ތުހުމަތު އެޅުވިޔަސް. ހަމަ އެ ޙައްދު އަންނާނެ. މާނަ ޤަޒުފުގެ ޙައްދު އަންނާނެ، ސާބިތު ނުކުރެވިއްޖިއްޔާ، ފިރިހެނެއްގެ ބޮލުގަ އެޅުވިޔަސް. ދެން ޙަދީޘްގަ އަންހެނުން ޚާއްޞަ ކުރެވިފައި އިނީ ކީއްވެގެންތޯ؟ މިހާރު ޙަދީޘްގަ އަންހެނުން ޚާއްޞަ ކުރެވިފައި އިން ސަބަބަކީ، އެ އަންހެނުންގެ ބޮލުގަ އެ ތުހުމަތު އެޅިއްޖެ ކަމުގަ ވާނަމަ، އެ ކަނބަލުންނަށް އެ ލިބޭ ގެއްލުން މާ ބޮޑު ފިރިހެނެއްގެ ބޮލުގަ އެ ތުހުމަތު އެޅުމަށްވުރެ. އެއީ ފިރިހެނެއްގެ ޢިއްޒަތް، އެއީ އަންހެނާގެ ޢިއްޒަތް ގެއްލުމަށްވުރެ، ފިރިހެނާ، މި ބުނީ، ފިރިހެނާގެ ޢިއްޒަތް ގެއްލުމަށްވުރެ މާ ބޮޑުވެގެން އެބަދޭ އަންހެނާގެ ޢިއްޒަތް ގެއްލުން. އެއީ ބައެއް މުޖުތަމަޢުތަކުގަ އެގޮތަށް ޢިއްޒަތް ގެއްލިގެންދާ، ޢިއްފަތްތެރިކަން ގެއްލިގެންދާ، އަންހެނާ ދެން ކާވެނި ވެސް ނުކުރޭ މީހަކު. މުޅި އެ ކަނބަލުންގެ މުޅި ދިރިއުޅުން އެ ދިޔައީ އެއްކޮށް ބަރުބާދުވެގެން އެ ކަނބަލުންނަށް އެ ކުރެވުނު ތުހުމަތުގެ ސަބަބުން. މުޅި މުޖުތަމަޢު އެކަހެރިވެ، ބައެއް މުޖުތަމަޢުތަކުގަ އެ ހިތާމާގެ ސަބަބުން ބައެއް އަންހެނުން އަމިއްލައަށް މަރުވެސް އެބަވޭ. އެ ހިތާމާގެ ސަބަބުން އެ އަންހެން މީހާ ކުރި ކަމެއް ނޫން. އެ އެހެންވެގެން وقذف المؤمنات المحصنات الغافلات، ޣާފިލާތުގެ ލަފްޒު އޭނީ އެ ކަމަށް ނުވެސް ދެނެތިއްބާ. ނުވެސް ދެނެތިއްބާ ޢިއްފަތްތެރި އަންހެނާ އޭނަ ނުވެސް ދެނެ ހުއްޓަ އޭނަގެ ބޮލުގަ އެ ތުހުމަތު އެޅުން. އެއީ މުޅި އޭނަގެ ޙަޔާތް އެއްކޮށް ބަރުބާދުވެގެން ދާ ކަމެއް އެއީ. އެހެންވެގެން އޭނީ ހަލާކު ކުރަނިވި ހަތް ފާފައިގެ ތެރޭގަ އަންހެނުން ޚާއްޞަ ކުރެވިފައި އޭނީ އެ ކަނބަލުންނަށް ލިބޭ ގެއްލުން މާ ބޮޑު ފިރިހެނެއްގެ ބޮލުގަ އެ ތުހުމަތު އެޅުމަށްވުރެ. އެ ފިރިހެނާ އަދި ޒިނޭ ކުރި ކަމުގަ ވެސް އޭނާއަކަށް އެހާ ބޮޑު ގެއްލުމެއް މުޖުތަމަޢަކުން ނުލިބޭ. އޭނާ އެކަހެރިވެގެނެއް ނުދޭ، އެ ދުވަސްކޮޅެއް ވަރަށް އޭނާގެ ކިބައިން އެ އައިބު ފިލާގެން ދޭ. އެކަމަކު އަންހެނާގެ ކިބަޔަކުން އައިބެއް ފިލާގެންނެއް ނުދޭ ފަސޭހަކޮށް. ދެން މިސާލަކަށް އަޅުގަނޑު ދިވެހިރާއްޖެ ބަލާލާއިރުގަ، ދިވެހިރާއްޖޭގަ އެ މުޅި އުމުރު ޒިނޭކޮށްފަ ހުންނަ އަންހެނާ އެވެސް އެ ކަމެއް ނޫން މިހާރަކު. އެބުނާ އިންނާނެ މީހުން ވެސް ވޭ. އަޅުގަނޑު ދިވެހިރާއްޖޭގަ މާ ބޮޑު ކަމެއް ނޫން ވީއައިކީ. އެކަމަކު ޢިއްފަތްތެރި މުޖުތަމަޢުތަކުގަ އަންހެނާގެ ޢިއްފަތްތެރިކަން ގެއްލިއްޖެއްޔާ އޭނަ އެކަހެރިވެގެން އެދިޔައީ. ދެން އޭނާ އިންނާނެ މީހަކު ވެސް ނުވާ، އޭނާގެ މުޅި ދިރިއުޅުން ހަލާކުވެގެން އެދިޔައީ. އެހެންމަ އެފަދަ މުޖުތަމަޢުތަކުގަ އެ އަންހެނާއަށް ލިބޭ ގެއްލުން ވަރަށް ބޮޑު. އެކަމަކު އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބަލާފަ ދެން ދިވެހިރާއްޖޭގަ މާ ބޮޑު ކަމެއް ނޫން އެއީކީއެއް. އެ ކަން ކުރިޔަސް މާ ބޮޑު އައިބެއްވެސް ނޫން. ދެ ދުވަހަކު މީހަކު އެއްޗެކޭ ކިޔާފާނެ. ދެން އެ ނިމުނީ އެ ކަންތައް. ހިސާބުން އޭނަޔާ ހަމަ އިންނާނެ ހަމަ ރަނގަޅު މީހުން ވެސް އެބަވޭ. އެކަމަކު ﷲ ޤުރުއާނުގަ އެވެސް އެބަ އަންގަވާފަ، الخبيثات للخبيثين والخبيثون للخبيثات. އެ ޒިނޭ ކުރާ އަންހެނުންނަށް ޒިނޭ ކުރާ ފިރިހެނުން، ޒިނޭ ކުރާ ފިރިހެނުންނަށް ޒިނޭ ކުރާ އަންހެނުން. الطيبات للطيبين والطيبون للطيبات. ޢިއްފަތްތެރި އަންހެނުންނަށް ޢިއްފަތްތެރި ފިރިހެނުން، ޢިއްފަތްތެރި ފިރިހެނުންނަށް ޢިއްފަތްތެރި އަންހެނުން. އެ ﷲ އަންގަވާފަވާ ގޮތް. ޢިއްފަތްތެރި ފިރިހެނުންނަށް ޢިއްފަތްތެރި އަންހެނުން އޮތީ. ޢިއްފަތްތެރި އަންހެނުންނަށް ޢިއްފަތްތެރި ފިރިހެނުން އޮތީ. އެ ޒިނޭ ކުރާ މީހުންނަށް ޒިނޭ ކުރާ މީހުން. އެގޮތަށް ﷲ ވެސް އޮތީ އަންގަވާފަ. އެހެންމަ އެގޮތަށް އެ އަބުރު ގެއްލޭ މީހާ ނުވަތަ އެ ޢިއްފަތްތެރިކަން ގެއްލޭ މީހާ އެ ބައެއް މުޖުތަމަޢުތަކުގަ، ޢިއްފަތްތެރި މުޖުތަމަޢުތަކުގައި ވަރަށް ބޮޑު ކަމެއް ހަގީގަތުގައި. އެހެންވެގެން އެ ޙަދީޘްގަ އަންހެނުން ޚާއްޞަ ކުރެވިފައި އިނީ، އެކަމަކު ފިރިހެނެއްގެ ބޮލުގަ ވެސް އެ ޒިނޭގެ ތުހުމަތު އެޅުވި އެކަން ސާބިތު ނުކުރެވިއްޖިއްޔާ، އެ ތުހުމަތު ކުރާ މީހާގެ ގައިގަ 80 އެތިފަހަރު ޖެހޭނެ ޙައްދުގެ ގޮތުގަ، އެ ޤަޒުފުގެ ޙައްދުގެ ގޮތުގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޢާއިޝަތުގެފާނުގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާ ގެއިން ނެރެލެއްވިތޯއޭ. އެކަމަނާ އެކަމާ ހިތާމަފުޅު ކުރައްވަވާ ވަރަށް ބަލިވި ކަމަށް މީހަކު ބުންޏޭ. މި ހާދިސާ ހިނގާ ދިޔަ ގޮތް ކުރުގޮތަކަށް ކިޔާދެއްވަފާނަންތޯއޭ؟ އާދެ، އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރުފުޅެއް ކުރައްވާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އަނބިކަނބަލުންގެ މެދުގަ ގުރުއަތު ލައްވައިގެން ގުރުއަތުން ދިމާވާ ކަނބަލަކު ގޮވައިގެން ކަލޭގެފާނު އެ ދަތުރުފުޅެއްގަ ނިކުމެވަޑައިގަންނަވަނީ. އެގޮތުން ޢާއިޝަތުގެފާނާ ދިމާވި ދަތުރުފުޅެއް އެއީ. އެކަމަނާ އެ ދަތުރުފުޅުގަ ވަޑައިގެންނެވި އެކަލޭގެފާނާ އެކުގަ. އެކަމަނާ ޤަޟާ ޙާޖާ ކުރައްވަން ވެގެން ވަޑައިގެންނެވި. ވަޑައިގެން އެކަމަނާ ޤަޟާ ޙާޖާ ކޮށްގެން ވަޑައިގެންނެވި އެކަމަނާގެ ހާރެއް ނެތް. ނެތީމަ އެ ހާރު ހޯއްދަވަން ވެގެން އެކަމަނާ ވަޑައިގެންނެވި އެތަނަށް. ވަޑައިގެން ކަލޭގެފާނު އެކަމަނާ ދެން ގާފިލާ ކައިރިއަށް ވަޑައިގެން ގާފިލާ ހިނގައްޖެ. އެކަމަނާ ވިދާޅުވީ އޭރުގަ ތިމަންނަމެން ލުއިލުއި ކަމުން، ތިމަންނަމެން އެ ހައުދަޖުގަ، ތިމަންނަ އެ ހައުދަޖުގަ އިން ކަމެއް އެ މީހުންނަކަށް ނޭނގުނޭ. ހައުދަޖު މި ކިޔަނީ ޖަމަލު މަތީގަ އެ ބައިންދާ ގެ. އެ އަންހެނުން ތިބޭ ހަދާފަ އިންނާނެ ގެ އޭރުގަ. ގެ ވަރަށް ރީތިކޮށް ހަދާ އިންނަ ގެ. އެޔަށް މި ކިޔަނީ ހައުދަޖު. އެކަމަނާ ވިދާޅުވަނީ އެ ހައުދަޖު ދެން ހަތަރު މީހުން ހިފާފަ އެ ޖަމަލު މަތީގަ އޭތި ބައިންދާނީ. އެ ތިމަންނަމެން އޭރު ލުއިލުއި ކަމުން ނޭނގޭ މީހުންނަކަށް ތިމަންނަ އޭގެ ތެރޭގަ އިން ކަމެއް. އެމީހުން އޭތި ޖަމަލު މަތި ބައިންދަން އެމީހުން އެ ދިޔައީ. ދެން އޭރުގަ ގާފިލާ އިން ގޮތަށް ހަނގުރާމަޔަށް އެގޮތަށް ނިކުންނަ ގާފިލާ އެއްޗިހި ކުރިމަތި ބަލަހައްޓާ، ފަހަތް ބަލަހައްޓާ، ދެ ފަރާތް ބަލަހައްޓަން ތިބޭނެ ގާފިލާގެ ތަންކޮޅެއް ދުރުގަ ބޭކަލުން ބައިތިއްބާފަ ތިއްބަވާނެ. އޭރުގަ އެ ހަމަލާއިން އައިސްދާނެތީ. އެ ފަހަރު މި ވީ ގޮތަކީ އެ ގާފިލާގެ ފަހަތް ބަލަހައްޓަވަން ހުރީ ޢުސްމާނު ބުނު މުޢައްޠަލް، ޞަފްވާނު ބުނު މުޢައްޠަލް، ޞަފްވާނު ބުނު މުޢައްޠަލް ކިޔާ ބޭކަލެއް، އެކަލޭގެފާނަކީ ވަރަށް ހެޔޮލަފާ ބޭކަލެއް. އަބޫބަކުރުގެފާނު ގެޔަށް ވަޑައިގެން، ޢާއިޝަތުގެފާނު އަދި ކުރީގަ އެ ފަރުދާގެ އާޔަތް ބާވާލެއްވުމުގެ ކުރިން ވެސް އަބޫބަކުރުގެފާނު ގެޔަށް ވަޑައިގަންނަވާ އެ ބޭކަލުންނާ ވަރަށް ގާތް ބޭކަލެއް އެކަލޭގެފާނަކީ. އެކަލޭގެފާނަށް ޢާއިޝަތުގެފާނު ފެނިވަޑައިގެންފަ ހުރީ މޫނު ބުރުގާ އެޅުމުގެ ކުރީގަ. އެކަމަނާ ގާފިލާ ނެތީމާ، އެކަމަނާ އެތާނގަ، އެކަމަނާއަކީ ވަރަށް ވިސްނުންފުޅު ތޫނު ބޭކަނބަލަކަށް ވާތީވެ، އެކަމަނާގެ ހިތްޕުޅަށް މިއެރީ ތިމަންނަ ގާފިލާ ހޯދަން އެ ދިމަދިމާލަށް ދާން ފަށާފިޔޭ. ދެން އެ މީހުން އަނެއްކާ ތިމަންނަ ހޯދަން އަންނަ އިރަކު ތިމަންނައެއް ނުފެންނާނެ އެމީހުންނަކަށް. އެހެންވީމަ ތިމަންނަ މިތާނގަ މަޑުކޮށްލާނީ، ކޮންމެ ގޮތެއް ވެސް އެމީހުން ތިމަންނަ ނެތްކަން އެނގިއްޖެއްޔާ މިތަނަށް އަންނާނެ ނޫންހޭ އެމީހުން ތިމަންނަ ހޯދަން. ދެން އެކަމަނާ އެތާނގަ އޮށޯވެލި، އޮށޯވެލި ތަނާ އެކަމަނާ ނިދިޖެހި ވަޑައިގަތީ. ނިދިޖެހުނީ އެކަމަނާޔަށް. ދެން ޞަފްވާނު ބުނު މުޢައްޠަލް އެކަލޭގެފާނަށް ކުއްލިއަކަށް ފެނިވަޑައިގެންނެވި ޢާއިޝަތުގެފާނު އެތާނގަ އޮށޯވެވަޑައިގެން ނިދިފަ އޮއްވާ. އަވަހާރަފުޅު ލެއްޕިފަ މިއޮތީ އެކަމަނާޔަށް. އެކަމަނާގެ ކައިރިއަށް ޞަފްވާނު ބުނު މުޢައްޠަލް ކައިރި ވަޑައިގެން އެކަލޭގެފާނު ވިދާޅުވި، "إنا لله وإنا إليه راجعون." އެ އަޑަށް އެކަމަނާއަށް ހޭލެވުނީ، ހޭފުޅުވެރި އެ އަޑަށް. ވަގުތުން އެކަމަނާ މޫނު ނިވާ ކުރެއްވި. އޭރުގަ މި ގާފިލާގެ ފަހަތުގަ އުޅޭ މި މުނާފިގުން ގަނޑު މި، އަދި އެ ގާފިލާގަ އުޅުނު މި ސަރުދާރު ލީޑަރު، މުނާފިގުގެ ލީޑަރު ޢަބްދުﷲ ބިން އުބައްޔި ބިން ސަލޫލް، އޭނާ ވެސް އުޅުނު. އޭނާއަށް މި ފެނުނީ އެ މަންޒަރު. ދެން ޞަފްވާނު ބުނު މުޢައްޠަލް އެކަލޭގެފާނު ޖަމަލު މަޑު ޖައްސަވާފަ، އެ ޖަމަލަށް އެރުއްވި، ޢާއިޝަތުގެފާނު އަރުއްވައިގެން އެ ޖަމަލުގަ އެކަލޭގެފާނު ލަގަނުގަ ހިއްޕަވައިގެން ގާފިލާ ހަމައަށް އެކަލޭގެފާނު ގެނެސްދެއްވި. ދެން މީނާ ބޮޑަކަށްވެ ހުރެ އެ ވާހަކަ މަދީނާޔަށް، ދެން ގާފިލާ އައިމަ މަދީނާގެ ވާހަކަ ފަތުރަން ފެށި. ޢާއިޝަތުގެފާނު އެކަލޭގެފާނާއެކުގަ އެ ފާޙިޝް ޢަމަލު ކުރި ކަމަށް. ދެން މިގޮތަށް ވާހަކަ ދެއްކުމުން ދެކޮސް މުޅި ރަށު ތެރޭގެ ވާހަކަ ދެއްކި ބައެއް އަޞްޙާބު ބޭކަލުން ވެސް އެކަން ގަބޫލުކޮށް، މިސާލަކަށް މިސްޠަޙް ބުނު އަސާސާ އެ އަބޫބަކުރުގެފާނު ޚަރަދު ކުރައްވާ ބޭކަލެއް، ޞަޙާބީއެއް. ދެއްކެވި ވާހަކަ، ޙައްސާން ބުން ސާބިތު ވެސް އެކަން ގަބޫލުކޮށް އެކަލޭގެފާނު ދެއްކެވި ވާހަކަ. އެ ބޭކަލުންގެ ފަހުން ޙައްދު ވެއްޖެސޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޤަޒްފުގެ ޙައްދު އާޔަތް ބާވާލެއްވީމަ. ދެން އެކަމަނާއަކަށް އެނގިވަޑައެއްނުގަންނަވާ، އެކަމަނާ މަދީނާއަށް ވަޑައިގެން އެކަމަނާ އާލާސްކަންފުޅެއްގަ ޖެހިވަޑައިގަތީ މަދީނާގަ. ދެން އެކަމަނާ ގެޔަކުން ނިކުމެވަޑައެއްނުގަންނަވާ، އެކަމަނާ ގޭގަ އެކަމަނާ އޮންނެވި. ދެން އެކަމަނާ އެއްރޭ ޤަޟާ ޙާޖާ ކުރައްވަން ވެގެން ވަޑައިގެންނެވި. އޭރުގަ އަންހެން ކަނބަލުން ޤަޟާ ޙާޖާ ކުރައްވަން މިދަނީ ރޭގަނޑު އާއްމު ގޮތެއްގަ. ޤަޟާ ޙާޖާ ކުރައްވަން ވެގެން ވަޑައިގަތީ އުއްމު މިސްޠަޙާއެކު. އުއްމު މިސްޠަޙް މި މިސްޠަޙް ބުނު އަސާސާގެ މަންމަ. މިސްޠަޙް ބުނު އަސާސާގެ މަންމަ. އެވެސް ހަމަ އަބޫބަކުރުގެފާނު ޚަރަދު ކުރައްވާ ބޭކަނބަލެއް. މިސްޠަޙް ބުނު އަސާސާގެ މަންމަ އުއްމު މިސްޠަޙް އެއީ އެގޭގަ ޚިދުމަތް ކުރައްވަން ހުންނަވާ ބޭކަނބަލެއް. އެގޭގަ މަސައްކަތް ކުރައްވާ ބޭކަނބަލެއް އެއީ. ޢާއިޝަތުގެފާނާއެކުގަ އެކަމަނާ ވަޑައިގެންނެވި. ވަޑައިގެން ވަކި ހިސާބަކަށް ގޮއްސަ އެކަމަނާއަށް ކުއްލިއަކަށް ބޭއިޚްތިޔާރުގަ ބުނެވެނީ ހަލަކަ މިސްޠަޙް ބުނު އަސާސާ. މިސްޠަޙް ބުނު އަސާސާއަށް ހަލާކު ހުއްޓޭ. މި ދަރިއަށް މި ބަދުދުޢާ ކުރީ. ޢާއިޝަތުގެފާނު ވިދާޅުވި ކަނބުލޭގެ ތިޔަ ވިދާޅުވި އެއްޗެއްގެ ނުބައިކަމާއި، ދަރިފުޅަށް ތިޔަ ބަދުދުޢާ ކުރެއްވީ. ދެން މި ކަނބުލޭގަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ އޭނާ އެހެރެ ދައްކަމުންދާ ވާހަކައެއް މި ރަށު ތެރޭގަ، މަދީނާގެ ތެރޭގަ. ދެން އާއިޝަތުގެފާނު ދެންނެވި ކޮން ވާހަކައެއް ދެންނެވީމާ، އުއްމު މިސްޠަޙު މި ކިޔާދެއްވީ އާއިޝަތުގެފާނަށް. ކަނބުލޭގެއާ ބެހޭ ގޮތުން މި ކަހަލަ މި ކަހަލަ ވާހަކަތަކެއް އެބަ ދެކެވޭ މަދީނާގަ. ދެން އެކަމަނާ އަދި އިތުރަށް ބަލިވީ. އިތުރަށް ބަލިވީ އެކަމާ ހިތާމަ ކުރައްވާނެތާ. ދެން އެކަމަނާއަކީ ޢިއްފަތްތެރި ބޭކަނބަލެއް. އެކަމަނާ އިތުރަށް ބަލިވެ ގެޔަށް ވަޑައިގެން ވަރަށް ބަލިވެ އުޅުއްވި. ދެން ﷲގެ ނަބިއްޔާއަށް އެ ޚަބަރު ލިބިވަޑައިގެން އެކަލޭގެފާނު އެއްޗެކޭ ވިދާޅުވި، ވިދާޅުވި އެއްޗަކީ ވެސް ކަމަނާއަށް އެކަން ކުރެވިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ ﷲގެ ޙަޟްރަތަށް ތައުބާވެ ވަޑައިގަންނަވާށޭ. ތައުބާވެ ވަޑައިގަންނަވާށޭ. އެހެން އެކަލޭގެފާނު ވިދާޅުވި އާއިޝަތުގެފާނު. އެކަލޭގެފާނު ޣައިބު އެނގިވަޑައެއް ނުގަންނަވާނެތާ. އެކަލޭގެފާނު ވިދާޅުވި ކަނބުލޭގެއަށް އެކަން ހަގީގަތުގަސް ކުރެވިފައި ކަމުގަ ވާނަމަ ﷲގެ ޙަޟްރަތަށް ތައުބާވެ ވަޑައިގަންނަވާށޭ. ދެން އެކަމަނާ އެއްކަލަ ހިތާމަ ބޮޑުވެގެން ގޮސް ގޭގަ ﷲގެ ނަބިއްޔާ ވެސް މާބޮޑަކަށް ވާހަކަފުޅެއް ނުދައްކަވާ. އެކަމަކު ﷲގެ ނަބިއްޔާ އެންމެ ލޯބިފުޅުވާ އަނބިކަނބަލުން މީ. ކިހާ ހިތާމައެއް އެކަމަނާ ޖެހިވަޑައިގަންނަވާނެ ކަމުގަ. ވާހަކަފުޅެއް ވެސް ބޮޑަކަށް ނުދައްކަވާ. ވަރަށް މަދުމަދުން ވާހަކަ ވެސް ދައްކަވަނީ. ދެން އާއިޝަތުގެފާނު އަމިއްލައިން ކަލޭގެފާނު ކައިރިން އެދިވަޑައިގެންނެވީ ﷲގެ ނަބިއްޔާ ތިމަން ކަމަނާ އާލާސްކަންފުޅާ ގެންނެވި އޮންނަވަނީ މި ހާލަތުގަ ތިމަން ކަމަނާ ތިމަން ކަމަނާގެ ގެކޮޅަށް ވަޑައިގަތަސް އެންމެ ރަނގަޅު ހެއްޔޭ؟ ދެން ކަލޭގެފާނު ހުއްދަ ދެއްވި އަބޫބަކުރުފާނު ގެކޮޅަށް އެކަމަނާ ވަޑައިގަތުމަށް. އެކަމަނާ އެދިވަޑައިގަތީ. ﷲގެ ނަބިއްޔާގެ އެކަމަނާ ނެރުއްވީކީ ނޫން. އެކަމަނާ އެދިވަޑައިގެންނެވި. ދެން އެކަހެރި ވާތީއާ އެކަމަނާޔާ ﷲގެ ނަބިއްޔާއާ ހުރި ގުޅުން ތަންކޮޅެއް ހީނަރުވެގެން ދިޔާމަ، ކޮންމެ ގޮތެއް ވެސް އެ ވާހަކަ ދެއްކެވުން ދިޔާމަ، އެކަލޭގެފާނު އިންސާނެއް އެކަލޭގެފާނަކީ ވެސް. އަދި އެއްވެސް ޚަބަރެއް ނެތް އެކަލޭގެފާނަކަށް އިތުރު. ދެން އެކަމަނާގެ ހާލު ބައްލަވަން އެކަލޭގެފާނު ވަޑައިގަންނަވާ އަބޫބަކުރުފާނު ގެކޮޅަށް. ވަޑައިގެން އެކަލޭގެފާނު އިންނަވަނިކޮށޭ އެ ވަޙީ އައީ. އާއިޝަތުގެފާނު ވިދާޅު، އާއިޝަތުގެފާނު އެނގިވަޑައިގަންނަވާނެ އެކަލޭގެފާނަށް ވަޙީ އައީމަ. އެކަލޭގެފާނަށް އަންނަ ބަދަލުތައް ތަޣައްޔަރުވެ ވަޑައިގަންނަވާނެ، މޫނުފުޅު މަތި ދާހިއްލަވައިގަންނަވާނެ. އެކަމަނާ އެނގިވަޑައިގަންނަވާނެ އެކަލޭގެފާނަށް ވަޙީ އައީމަ. އެކަމަނާ ވަގުތުން އެނގިވަޑައިގެންފި އެކަލޭގެފާނަށް ވަޙީ އައިސްފިކަން. އެކަމަނާ ވިދާޅުވީ ތިމަންނަ ހަމަ ޔަގީންކަން ތިމަންނަގެ ހިތްޕުޅުގަ އޮތޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ހުވަފެންފުޅުގަ ނަމަވެސް އެކަމުގެ ހަގީގަތް ބަޔާންކޮށްދެއްވާނެކަން. އެކަމަކު ތިމަންކަމަނާ އެއްގޮތަކަށް ވެސް ހީފުޅެއް ނުކުރައްވަމޭ، އެހާ ވަރުގެ ބޭކަނބަލެއް ނޫނޭ ތިމަންނައަކީ. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތާ ހަމަޔަށް މުއުމިނުން ކިޔަވާ އާޔަތްތަކެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންކަމަނާގެ ބަރާއަތު ވަޙީ ކުރައްވާނެ ކަމަކަށް، ބާވާލައްވާނެ ކަމަކަށް އެއްގޮތަކަށް ވެސް ތިމަންކަމަނާ ހީފުޅެއް ނުކުރައްވަމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ވަޙީ އެ ބާވާލެއްވީ އެ ނޫރު ސޫރަތުގެ ފުރަތަމަ 10 އާޔަތް ﷲ އެކަލޭގެފާނަށް ބާވާލެއްވީ. ބާވާލެއްވުމުން އެކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވި. ހިނިވަރުނަ ކުރެއްވި، އެކަލޭގެފާނު ހިނިވަރުނަ ކުރައްވާފަ ޢާއިޝަތުގެފާނަށް ދަންނަވަނީ، "أبشري يا عائشة." އޭ ޢާއިޝާ، އެ ކަނބުލޭގެ އުފާފުޅު ކުރައްވާށޭ. އުފާފުޅު ކުރައްވާށޭ، ހަތްވަނަ އުޑުގެ މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނބުލޭގެ ބަރީއަ ކުރައްވައިފިއޭ. ދެން އަބޫބަކުރުގެފާނު ވިދާޅުވީ، އޭ ޢާއިޝާއޭ، އެކަލޭގެފާނަށް އިސްތިޤްބާލު ކުރުމަށްޓަކާ ތެދުވެވަޑައިގަންނަވާށޭ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، ނޫނެކޭ، ތިމަން ނުތެދުވާނެ، ތިމަންނަ ﷲ އަށް ޝުކުރު އަދާކުރާނީ، އެކަލޭގެފާނަކަށް އަދާއެއް ނުކުރާނެ. އެކަލޭގެފާނު ވެސް ތިމަންކަމަނާ އެއްވަރަށް ވިދާޅުވިއިރަކު ގަބޫލުފުޅެއް ނުކުރައްވައޭ، ތިމަންކަމަނާ އެކަން ނުކުރައްވާ ކަމަކަށް. ﷲ އޭ ތިމަންކަމަނާ އެ ބަރީއަ ކުރެއްވީމަ، ﷲ އަށް ތިމަންކަމަނާ ޝުކުރު ދަންނަވާނީ. 10 އާޔަތް ބާވާލެއްވި. އަދި އާޔަތްތަކުގެ އެންމެ ފަހުން އުބައްޔު ބުނު ސަލޫލާ ބެހޭ ގޮތުން ވެސް ﷲ ވަޙީ ކުރައްވާ، "والذي تولى كبره." އެ ކަމުގެ ބޮޑު ރޯލު ކުޅެލި މީހާ، އޭނާއަށް ވަރުގަދަވެގެންވާ ވޭންދެނިވި ޢަޒާބު ތިމަން ﷲ ތައްޔާރު ކުރެއްވީމޭ. ޢާއިޝަތުގެފާނު ބަރީއަ ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޤުރުއާނުގެ ޤިޔާމަތާ ހަމަޔަށް އަޅުގަނޑުމެން ޢާއިޝަތުގެފާނުގެ ބަރާއަތު ކިޔަވަމުން މިދަނީ ޤިޔާމަތާ ހަމަޔަށް. އެކަމަނާގެ މާތްކަން އެއީ. އެކަމަނާ ނެރުއްވީކީ ނޫން ﷲގެ ނަބިއްޔާ. އެކަމަނާ އެދިވަޑައިގަތީ ﷲގެ ނަބިއްޔާގެ އަރިހުން އެކަމަނާގެ ގެޔަށް ވަޑައިގަތުމަށް. ދެން އެކަލޭގެފާނު ހުއްދަ ދެއްވި. ހުއްދަ ދެއްވީމަ އެކަމަނާ ވަޑައިގެންނެވި ގެކޮޅަށް. ދެން ކޮންމެ ގޮތެއްވިޔަސް އެކަމަނާ ވަރަށް ބަލިވެ އުޅުއްވި އެ ދުވަސްކޮޅުގަ، ވަރަށް ހިތާމާގަ އުޅުއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތްތައް ބާވާލައްވަންދެން. އާދެ. އެ 40 ދުވަސް ގާތްގަނޑަކަށް ވީ. އެކަމުގެ 40 ދުވަސް ފަހުން އެ އާޔަތްތައް ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ ނަބީ ބޭކަލުންނެއް ކަމަކު ވެސް ﷲ އިމްތިޙާނު ކުރާ ބޮޑު އިމްތިޙާނެއް ކަލޭގެފާނު ޖެހިވަޑައިގަތް. ބޮޑު އިމްތިޙާނެއް ކަލޭގެފާނު ޖެހިވަޑައިގަތް. އެކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިފުޅުވާ އަނބިކަނބަލުން އެ ޢާއިޝަތުގެފާނު. އެކަމަނާގެ އިސްތަށިފުޅުގަ ވެސް އެ މުނާފިޤުން އެ އެޅުވީ އެ ތުހުމަތު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވިތުރި ނަމާދުގަ ޤުނޫތު ހަނދާންނެތިގެން ނުކީއްޖެ ނަމަ، އެ ނަމާދު ޞައްޙަވާނެތޯއޭ؟ އާދެ، ޞައްޙަވާނެ. ކުރު ސަޖިދަ ކުރާކަށް ވެސް ނުޖެހޭނެ. އެއީ ގިނަ އަޞްޙާބު ބޭކަލުންނަކަށް އެނގިވަޑައެއްވެސް ނުގަންނަވާ ޤުނޫތު ކިޔަން ޖެހޭ ކަމެއްވެސް ވިތުރިއަކު. ބައެއް ބައެއް ޞަޙާބީ ބޭކަލުން، މިސާލަކަށް ޙަސަނުގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ކާފަ ދަރިކަލުން ޙަސަނުގެފާނަށް އުނގަންނައިދެއްވީ އެ ޤުނޫތު ވިތުރީގެ ވިދާޅުވުމަށް. ވިތުރީގެ ވިދާޅުވުމަށް އެކަލޭގެފާނަށް އުނގަންނައިދެއްވީ. އެހެންމާ އެ އަދި ދެން ތިބި ވަރަށް ގިނަ ޞަޙާބީ ބޭކަލުން އެނގިވަޑައެއް ނުވެސް ގަންނަވާ ވިތުރީގެ ޤުނޫތެއް ކިޔަން ޖެހޭ ކަމަކަށް. ދެން ޙަސަނުގެފާނަށް އުނގަންނައިދެއްވީމާ، މިހާރު އަޞްޙާބު ބޭކަލުން ހުރިހާ ބޭކަލުންނަކަށް އެއްވަރަކަށް ޢިލްމެއް ނުހުންނާނެތާ. އެއީ ﷲގެ ނަބިއްޔާގެ އަރިހުގައި ވަގުތަކު ހުންނަވާ ބޭކަލަކަށް އެކަލޭގެފާނު ކުރައްވާ އެއްޗެއް އެ ބޭކަލަކަށް އެނގިވަޑައިގަންނަވާނީ. އެއް ބޭކަލަކަށް އެނގިވަޑައި ނުގަންނަވާ އެއްޗެއް އަނެއް ބޭކަލަކަށް އެނގިވަޑައިގަންނަވާ އެގޮތަށް. ދެން އަޅުގަނޑުމެންނަށް މި ގިނަ މަޢުލޫމާތުތަކެއް އެއްފަހަރާ ލިބިގެން މިދަނީ ކީއްވެގެން؟ އެ ހުރިހާ ބޭކަލުން އޮތީ ޖަމާކޮށްދެއްވާފަ ޢިލްމު. ޖަމާކޮށްދެއްވީމަ އަޅުގަނޑުމެންނަށް މި އެހާ ފަސޭހައިން މި ހުރިހާ އެއްޗެއް މި މަޢުލޫމާތުތަކެއް މި ލިބިގެން މިދަނީ އެއް ފޮތަކުން ނުވަތަ ދެތިން ފޮތުން. އެ ބޭކަލުންނަށް މި އެއް ބޭކަލަކަށް އެނގިވަޑައި ނުގަންނަވާ އެއްޗެއް އަނެއް ބޭކަލަކަށް އެނގިވަޑައިގަންނަވާ. އެހެންކަމުން ގިނަ ބޭކަލުންނަކަށް އެނގިވަޑައެއް ނުވެސް ގަންނަވާ ޤުނޫތެއް އޮންނަ ކަމަކާ ވިތުރީގަ. ދެން ޙަސަނުގެފާނުގެ ކިބައިން އެނީ ސާބިތުވެފަ އަޅުގަނޑުމެންނާ ހަމަ މިއޮތީ އައިސްފަ. އެހެންމަ ޤުނޫތު ވިތުރީގަ ކިޔުން އެއީ ސުންނަތެއް. ވިތުރީގަ ޤުނޫތު ކިޔުން އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އެހެންމަ އެ ދޫކޮށްލުން ފާފަވެރިއެއް ނުވާނެ. އަދި އެ ކުޑަ ސަޖިދަ ކުރާކަށްވެސް ނުޖެހޭނެ، ވިތުރި ޞައްޙަވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، އަމިއްލަ ކަމަކަށް އެދި ވަރަށް ބޮޑަށް ދުޢާ ކުރާ ޙާލުގަ، ތިމާގެ ރަނގަޅު ދީނަށް އުޅޭ ރައްޓެހިން ގާތު އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށްދެއްވާތޯ ދުޢާ ކޮށްދޭށޭ އެދުން މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ އޭނާ އަމިއްލަ ދުޢާ ކުރާ ޙާލުގަ މި ރަޙްމަތްތެރިން ކައިރީގަސް އަދި އެކަމަށް ދުޢާ ކޮށްދޭށޭ އެދުމަކީ. އާދެ، އެއީ ހަމަ ރަނގަޅު ކަމެއް. އެއީ ހެޔޮލަފާ ހެން ހީވާ ކަހަލަ މީހަކު ކައިރީގަ، އެ މީހެއްގެ ދުޢާ ތަންކޮޅެއް ފަސޭހައިން އިޖާބަ ކޮށްދެއްވާނެ ހެން ހީވާ ކަހަލަ މީހަކު ކައިރީގަ، ދުޢާއެއް އެދުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް ހަމަ. އެ އަޞްޙާބު ބޭކަލުން ވަރަށް ގިނައިން ﷲ ނަބިއްޔާގެ އަރިހުން އެދިވަޑައިގަންނަވާ. ދުޢާ ކޮށްދެއްވާނެ. މިވެނި ކަމަކަށް ތިމަންނަ ދުޢާ ކޮށްދެއްވާށޭ. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އެ ބޭކަލުން އެނގިވަޑައިގަންނަވާ އެކަލޭގެފާނު އެއީ ދުޢާ އިޖާބަ ކުރެއްވުން މާ އެކަށީގެންވާ ބޭކަލެއްކަން. އެހެންމާ އެ ބޭކަލުން އެކަލޭގެފާނުގެ އަރިހަށް އައިސް އެކަލޭގެފާނު ލައްވާ ދުޢާ ކުރައްވާ ﷲ. އެހެންމާ އެ އަދި ދުޢާ އިޖާބަ ކުރުމުގެ ޙާލަތްތައް އެބަ ހުރޭ. މިސާލަކަށް ދަތުރުމަތީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުމަރުގެފާނު ޢުމްރާއަށް ވަޑައިގެންނެވިއިރު، ޢުމަރުގެފާނަށް ދެންނެވި ތިމަން ކަލޭގެފާނަށް ދުޢާ ކޮށްދެއްވާށޭ. އެއީ ދަތުރުމަތީގަޔާ މި ޢުމްރާގަ ކުރާ ދުޢާ ﷲ އިޖާބަ ކުރެއްވުން ވަރަށް ގާތް. އެހެންމާ ޢުމްރާއިން ކަލޭގެފާނު ވަޑައިގެންނެވިއިރުގަ ވިދާޅުވަނީ، لا تنسانا في الدعاء، في خير دعائكم. ތިމަންނަމެން މަތިން ހަނދާން ނައްތާނުލާތި އިނގޭ ކަލޭގެފާނު ކުރައްވާ ހެޔޮ ދުޢާގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުމަރުގެފާނަށް ވިދާޅުވި. އެހެންމާ އެ ހަމަ ހެޔޮލަފާ މީހުން ލައްވާ އެގޮތަށް ދުޢާއަށް އެދުމަކީ ހަމަ ރަނގަޅު ކަމެއް. އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް ހަމަ. އާދެ. އާދެ. ހަމަ ރަނގަޅު ކަމެއް ހަމަ އެއީ. ދެން މި ސުވާލަކީ، ޙައިޟުގެ މުއްދަތު ދިގުލާ ދިޔުމުން ދެން ޢަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، ޙައިޟުގެ މުއްދަތު އަޅުގަނޑުމެން މިސާލަކަށް އާދަ ކަނޑައެޅިފައިވާ މީހާ، އާދަ ކަނޑައެޅިފަ ތިބޭ މީހުން ގިނަވެސް ވާނީ. އާދަ ކަނޑައެޅިފަ ތިބޭ މީހުން ވަކި ދުވަހެއް. މިހާރު 6 ދުވަސް ވެއްޖެ، 6 ދުވަސް އެގޮތަށް އާދަތު ކަނޑައެޅިފަ ތިބޭ މީހުންނަށް އެމީހުންނަށް އެނގޭނެ ތިމަންނާ 6 ދުވަސްކަން އެއީ. ދެން މިހާރު އާދަ ކަނޑައެޅިފައިވާ މީހާ އެ 6 ދުވަހަށްވުރެ އިތުރު ވެއްޖިއްޔާ، އޭނާއަށް ދެން އެ ލޭގެ ކުލައިން ދެނެގަނެވޭނެ އޭނާއަށް. އޭރުން އެ ދިގުވާ މުއްދަތު އޭނާ ބަލާނީ އިސްތިޙާޟާ ކަމަށް. މުސްތަޙާޟުވެރިޔާގެ ޙުކުމް އޭރަށް އަންނާނީ އޭނާއަށް. އެއީ ޙައިޟުގެ ލެއެއް ނޫން އޭރަކަށް އެ. އޭރުން ހަމަ އެ ބަންދުކޮށްލައިގެން ނަމާދުވެސް ކުރެވޭނެ، ރޯދަވެސް ހިފޭނެ. އެމަ އެއީ މުއްދަތު ދިގުވެއްޖެ. މިހާރު އެންމެ ދިގު މުއްދަތަކީ މިހާރު 15 ދުވަސް. 15 ދުވަހަކަށްވުރެ ދިގެއް ނުވާނެ. 15 ދުވަހަށްވުރެ ގިނަ ވެއްޖިއްޔާ ބަލާނީ މުސްތަޙާޟުވެރިޔާ ކަމަށް. ޙައިޟުވެރިޔާ އޭނާ 15 ދުވަހަށްވުރެ ދިގުވެއްޖިއްޔާ، ޙައިޟުގެ މުއްދަތު 15 ދުވަހަށްވުރެ ދިގުވެއްޖިއްޔާ، 15 ދުވަހުން ދެން އިތުރުވާ ބައި އޭނާ ބަލާނީ އިސްތިޙާޟާގެ ލޭ ކަމަށް. އެއީ ޙައިޟުގެ ލެއެއް ނޫން. އެއީ ކިޔަން އެ ހަމަ ހުރިހާ ކަމެއް ކޮށްލެވޭނެ. ފެންވަރައިގެން އޭނާ ބަންދުކޮށްލައިގެން ނަމާދުވެސް ކުރަންވީ ހަމަ ރޯދަވެސް ހިފާނެ. އާދެ. އާދެ. މި މިރޭގެ ޕްރޮގްރާމްގެ ދެން ނިންމާލާ ވަގުތުވެސް ކައިރިވަމުން އަންނާތީވެ، އަޅުގަނޑު ދެން މިރޭގެ ފަހު ސުވާލު މި ކޮށްލަނީ. ނަމާދުގެ ޖަމާޢަތް ނިމޭ ފަހުން މިސްކިތަށް ދާ މީހާ ނަމާދުގެ އިހު ސުންނަތް ކުރެވޭނެތޯއޭ؟ އާދެ، ނަމާދުގެ ޖަމާޢަތް ނިމޭ ފަހުން ދާ މީހަކަށް ދެން އެ ނަމާދުގެ އިހު ސުންނަތެއް ނުކުރެވޭނެ. ނަމާދުގެ އިހު ސުންނަތެއް ނުކުރެވޭނެ އޭނާޔަކަށް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ފަހަރެއްގަ މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް. މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް އެ ވީ ގޮތަކީ ކަލޭފާނު މެންދުރު ނަމާދު ކުރެއްވި ތަނާ ވަފްދެއް އައީ ކަލޭފާނާ ބައްދަލު ކުރުވަން މަސްޖިދު ނަބަވީއަށް. އެކަލޭފާނު މަސްޖިދު ނަބަވީގަ އެބޭކަލުންނާ ވާހަކަފުޅު ދައްކަވަން އެކަލޭފާނު އެ އިންނެވީ އަސުރު ވަންދެން. އަސުރު ވީމާ އަސުރު ނަމާދު އެކަލޭފާނު ކުރައްވައިގެން އުއްމު ސަލަމާގެ ގެކޮޅަށް އެކަލޭފާނު ވަޑައިގަތީ. އެކަލޭފާނު އަނބިކަނބަލެއް އުއްމު ސަލަމާގެ ގެކޮޅަށް ވަޑައިގަތީ. ވަޑައިގެން އެކަލޭގެފާނު ދެ ރަކުޢަތް ނަމާދު ކުރެއްވީ. މިހާރު އަސުރު ފަހުން އިރުއޮއްސިއްޖައުމަށް ދާންދެން ނަމާދު ކުރުމަކީ، ސުންނަތް ނަމާދު ކުރުމަކީ އެކަލޭފާނު މަނާ ކުރައްވާފައިވާ ކަމެއް. ދެން އެ ވަގުތުގައި އެކަލޭފާނު ސުންނަތް ނަމާދެއް ކުރެއްވީމާ، އުއްމު ސަލަމާ ސުވާލު ކުރެއްވި، ކަލޭފާނު ތި ކުރެއްވީ ކޮން ނަމާދެއްތޯއޭ؟ އެހިނދު އެކަލޭފާނު ވިދާޅުވީ، އެއީ ތިމަން ކަލޭފާނަށް މެންދުރު ނަމާދުގެ ފަހު ސުންނަތް ނުކުރެވުނީ، އެ ވަފްދެއް އައިމަ އެމީހުންނާ ވާހަކަ ދައްކަން ހަދައިގެން އެ ފަހު ސުންނަތެއް މި ކޮށްލީ ތިމަންނަ. ދެންނެވި ކަލޭފާނަށް ޚާއްޞައޭ ނުވަތަ މުޅި އުއްމަތަށް ހުއްދައޭ؟ ދެންނެވީ ތިމަން ކަލޭފާނަށް ޚާއްޞައޭ. ތިމަން ކަލޭފާނަށް ޚާއްޞައޭ، އެހެން ބަޔަކަށް އެ ނުކުރެވޭނެ. އެހެންމާ އެ ނަމާދު ޖަމާޢަތް ނިމޭ ފަހުން ދާ މިއަދު އިހު ސުންނަތެއް ވެސް ނޫން ކަލޭފާނު ކުރެއްވީ، ފަހު ސުންނަތް ކުރެއްވިޔަސް. އެހެންމާ އިހު ސުންނަތެއް ދެން ނުކުރެވޭނެ. ޖަމާޢަތް ނިމުނީމަ އެކަން އެ ދިޔައީ. ހަމައެކަނި ކުރެވޭނީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް. އެ ދެން އިޤުރާރުން ސާބިތު، ތަޤުރީރެއް ޙަދީޘުން ސާބިތު. އެއީ އެއްދުވަހަކު އެކަލޭފާނު ފަތިސް ނަމާދު ކުރެއްވީ ކޮން އަވަދި ވަޑައިގެން އަޞްޙާބު ބޭކަލުންނާ ދިމާއަށް އެނބުރި ވަޑައިގެންނެވިއިރުގަ، އެނބުރި ވަޑައިގެންނެވިއިރުގަ، އެކަލޭފާނަށް ފެނިވަޑައިގެންނެވީ މީހަކު ތެދުވެ ދެ ރަކުޢަތް ކުރާތަން. ދެން އެކަލޭފާނު ސުވާލު ކުރެއްވީ، އެ ކޮން ނަމާދެއް ކުރާ މީހެއް އެއީ؟ އެއީ ފަތިސް ނަމާދު ވެސް ކުރުމަށްފަހުގަ އިރުއަރާފުމަށް ދާންދެން އެ ދެމެދުގަ ސުންނަތް ނަމާދެއް ކުރުމަކީ އެއީ މަނާ ކުރައްވާފައިވާ ކަމަކަށް ވާތީވެ، އެކަލޭފާނު ސުވާލު ކުރެއްވީ އެ ކޮން ނަމާދެއް ކުރާ މީހެއް؟ އަޞްޙާބު ބޭކަލުން ދެންނެވީ އޭނާ އައިއިރުގަ ޖަމާޢަތް ފެށިފަ އޮތީމާ، ފަތިސް ނަމާދުގެ އިހު ސުންނަތް އޭނާ ނުކުރެވި އޮތީމާ، އިހު ސުންނަތޭ މިހާރު ކުރަން ނަމާދުގެ ޖަމާޢަތަށް ފަހުގަ. ދެން އެކަލޭފާނު އެއްޗެކޭ ވިދާޅު ނުވެ، އެކަލޭފާނު ވަޑައިގެންނެވީ، އެކަލޭފާނު ހަނު ހުންނެވީ، މާނައަކީ އެކަމާ އެއްޗެއް ވިދާޅު ނުވުން، އެއީ ދަލީލެއް އެކަން ކުރުން ހުއްދަވެގެން ވާ ކަމަށް. އެހެންމާ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ނަމާދުގެ ޖަމާޢަތަށް ފަހުވެސް ކުރެވިދާނެ. އެހެން ނަމާދެއް ސާބިތެއް ނޫން. އެހެން ނަމާދެއްގެ ސުންނަތެއް ސާބިތެއް ނޫން ޖަމާޢަތަށް ފަހު ކުރުމެއް. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް ދެން މިރޭ އަޅުގަނޑުމެން މި ނިންމާލަނީ، އިންޝާﷲ. ވަރަށް ގިނަ ސުވާލުތަކަށް ޝޭޚް ޖަވާބު މިރޭވެސް އަރުވާފި. އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމުގެ ތެރެއިން އެބަ ހަމަ ވަރަށް ގިނަ ތަފާތު ސުވާލުތައް އެކި ބޭފުޅުން ކުރައްވާފަ ވާތީ އެބަ ފެނޭ. އަދި ވަރަށް ގިނަ ތަފާތު ސުވާލުތައް ކުރައްވާފަ ވާއިރުގަ ހަމަ ވަރަށް ގިނަ އަމިއްލަ ކަންތައްތަކުގަ މި ކަންކަން ސާފުކުރުމަށްޓަކާ މި ބޭފުޅުން ބޭކަނބަލުން މަސައްކަތް ކުރައްވާކަން އަޅުގަނޑުމެންނަށް ހަމަ އެއްދުވަހު އަނެއް ދުވަހު ފާހަގަވަމުން ދާކަން ފާހަގަކޮށްލަން. އެއީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު އުފާކުރާ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަކީ މި ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.